เถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้ให้เกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้รับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคาร ในเวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวประชาประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน และเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ บันทึกเทป เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ในเวลา 8 โมงเถิง 9 โมงเมื่อเจ๊าเป๋นต้นไป และเอาไปออกผ่านตางเพจของมูลนิธิธีระปัญโญ ซึ่งท่านผู้ฟังสามารถไปติดต๋ามฮับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ เอาไปส่ง เอาไปแชร์หื้อกับญาติธรรมตังหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย ท่านผู้ฟัง วันนี้เฮายังอยู่กั๋นในบรรยากาศของฤดูฝนนะ ซึ่งในช่วงนี้ฝนฟ้าก็เริ่มหมด เริ่มหายนะ เริ่มคลายลงพ่องแล้วนะ แต่ก็ยังมีหลายพื้นตี้ตี้หนักพ่อง แล้วก็เบาพ่องแตกต่างกั๋นไปนะฮะ ในช่วงนี้อาจจะมีพายุเข้าในวันพรุ่งนี้เนาะ แล้วก็แหมหลายวันต่อจากนี้ไป เพราะฉะนั้นท่านผู้ฟังอาจจะต้องระมัดระวังเนอะ เรื่องของน้ำป่าไหลหลาก ดินโคลนถล่มนะ น้ำล้นตลิ่ง ซึ่งอาจจะก่อให้เกิดความเสียหายนะ ทั้งชีวิตและทรัพย์สินของเฮาได้ ถ้าเฮาบ่ได้ผ่อกอยหื้อดี บ่ได้ป้องกั๋นนะฮะ บ่ได้ใส่ใจ๋กั๋นในเรื่องอย่างอี้ รวมไปจ๋นเถิงสัตว์สิ่งหิ่งห้อยเนาะ ตี้มากับน้ำ บ่ว่าจะเป๋นตะเข็บตะขาบ แมงป่อง งูกา ยุงกานะ ซึ่งเป๋นพาหนะนะ นำโรคภัยไข้เจ็บมาหื้อเฮาหลายโรคหลายภัยไข้เจ็บนะฮะ อันโดยเฉพาะปี้น้องตี้อยู่ใก้ห้วยใก้ป่าใก้ดอย ต้องระวังดินโคลนถล่ม น้ำป่าไหลหลาก แล้วก็ปี้น้องตี้อยู่ใก้ลำห้วยใก้แม่น้ำนะ ต้องระมัดระวังน้ำล้นตลิ่งหื้อดีนะ เพื่อบ่หื้อเฮานั้นเสียหายกับในเรื่องของอันภาวะน้ำมันหลาก น้ำมันล้น เฮาก็หันนะฮะ ตี้ผ่านมาเนี่ยเนาะ เมืองน่านนะ ก็ชัดเจน เกิดความเสียหายหลายเรื่องหลายอย่างหลายด้านนะฮะ เพราะฉะนั้นป้องกั๋นไว้แล้วดีนะ ป้องกั๋นไว้ก่อนเนี่ยดี ดีกว่าตี้จะมาเสี่ยงสตางค์ทีหลังในเรื่องของก๋านมาแก้ไขนะ มาฟื้นฟูนะฮะ มันเป๋นเรื่องตี้ค่อนข้างจะยากในเรื่องของก๋านฟื้นฟู แต่ถ้าหากว่าเฮาป้องกั๋นกั๋นไว้ก่อนเนี่ย ความเสียหายมันก็จะลดน้อยลงนะ อาจจะบ่นักนะ เพราะว่าเฮาป้องกั๋นไว้ดีแล้วนะฮะ ท่านผู้ฟัง ในวันนี้จะปาท่านผู้ฟังไปเฮียนฮู้ธรรมะของพระพุทธเจ้า เรื่องปฐมนาถสูตรนะฮะ พระสูตร ว่าด้วยธรรมะ 10 ประการ เครื่องกระทำตี้พึ่งของตน คือพุทธศาสนาเนี่ย ท่านผู้ฟัง เป๋นศาสนาตี้บ่เน้นเรื่องของสิ่งภายนอก เน้นเรื่องของสิ่งภายใน คือ เน้นเรื่องของพฤติกรรมการกระทำของมนุษย์ มากกว่าก๋านบนบานศาลกล่าว เสกเป่าอิทธิฤทธิปาฏิหาริย์จากภายนอก แล้วก็ ตี้สำคัญตี้สุด พุทธเจ้าเปิ้นบ่หื้อเจื้อ อันนี้ต้องวางใจ๋หื้อตรงกับกำสอนเนาะ พุทธเจ้าเปิ้นบ่หื้อเจื้อเรื่องของก๋านดลบันดาลอิทธิฤทธิปาฏิหาริย์ใดๆ ทั้งสิ้น เปิ้นบ่เอาเลยนะ เรื่องอย่างนี้เปิ้นบ่เอา จะไปบนบานนั่นไปบนบานนี้ อันนั้นเนรมิตหื้อร่ำหื้อรวย พุทธศาสนาบ่มีความเจื้อแบบนี้ แต่พุทธศาสนามีความเจื้อในเรื่องของก๋านปฏิบัติตั๋ว ปฏิบัติต๋นนี่แหละ หื้ออยู่ดีมีสุข หื้อก้าวหน้า หื้อทันสมัย หรือแม้แต่จะหื้อชีวิตล้มเหลว ตกต่ำก็ได้ เพราะฉะนั้น ความสุขความตุ๊กข์เนี่ย มันขึ้นอยู่กับน้ำมือเฮานะ มันขึ้นอยู่กับฝีมือเฮา มันขึ้นอยู่กับก๋านปรับใจ๋ของเฮามากกว่าสิ่งแวดล้อมรอบข้างนะฮะ อันเนี้ยเดี๋ยวจะอู้หื้อฟังว่าตี้เปิ้งของเฮาเนี่ย มี 10 ประก๋าน 10 อย่างนั้นมันมีอะหยังพ่อง แต่ก่อนตี้จะไปเถิงเรื่องตี้เปิ้ง ท่านผู้ฟัง มาอู้เถิงเรื่องน้ำท่วมน่านก่อน วันเสาร์วันอาทิตย์ตี้ผ่านมาก็อู้เถิงเรื่องของป่า เรื่องของพระคุณเจ้าตี้ไปอนุรักษ์ทรัพยากรธรรมชาติสิ่งแวดล้อมของจังหวัดน่าน มันก็มีกระแสเนาะ หลายส่วนไปโจมตี๋ คือต๋อนเนี้ยมันบ่ได้อู้เถิงเรื่องของก๋านจะไปโจมตี๋กั๋นละท่านผู้ฟัง มันเป๋นเรื่องของก๋านฟื้นฟูเยียวยา แล้วก็ก๋านป้องกั๋นแก้ไขนั้นเนี่ย มันก็จะหลังจากนี้ไปว่าจะวางแผนกั๋นอย่างใด จะป้องกั๋นกั๋นอย่างใด จะแก้ไขกั๋นอย่างใดนะ เป๋นทีหลังนะ แต่ ณ ปัจจุบันตันหน้าต้องต๋าเนี่ย มันก็ต้องมาอู้เรื่องของก๋านเยียวยา เรื่องของก๋านฟื้นฟู เรื่องของก๋านหื้อก๋ำลังใจ๋ปี้น้องเมืองน่าน ตี้เปิ้นประสบเหตุน้ำท่วมนะฮะ ในช่วงตี้ผ่านมาเนี่ย อาตมาภาพก็รณรงค์เนาะ ประชาสัมพันธ์หื้อญาติโยมได้มาร่วมกั๋นนะ อันร่วมบริจาคข้าวสารอาหารแห้ง และสิ่งของจ๋ำเป๋น ตลอดจ๋นเถิงปัจจัย เพื่อฟื้นฟูอำเภอสันติสุข จังหวัดน่าน ตี้ประสบอุทกภัยน้ำท่วมตี้ผ่านมา ก็ได้อู้ไปแล้วว่าจะไปแจกของในวันตี้ 5 กันยายน 2569 ตี้วัดโป่งคำ ตำบลดู่พง อำเภอสันติสุข จังหวัดน่าน วัดของท่านอาจารย์พระครูสุจินนันทกิจนะ เจ้าอาวาสวัดโป่งคำ เจ้าคณะอำเภอสันติสุข จังหวัดน่าน ซึ่งหลวงพ่อเปิ้นเป๋นพระนักพัฒนา พัฒนาในเชิงเอาธรรมะ ในเชิงก๋านเอากำสอนของพระพุทธเจ้าเนี่ยมาปรับใจ๊นะ หื้อจาวบ้านได้ปรับใจ๊ในชีวิตประจ๋ำวัน หลากหลายมิติ โดยเฉพาะมิติของเกษตรกรนะ เอาไปหื้อปี้น้องเกษตรกรได้ปฏิบัติได้ใจ๊ จ๋นกระทั่งฟื้นสภาพคืนมาอยู่ดีมีสุขกั๋นนักขึ้นนะฮะ อาตมาภาพเห็นแล้วว่า โอ้ เนี่ย เป๋นตี้ตี้จะต้องไปสนับสนุน จะต้องไปหนุนเสริมนะฮะ ตี้ผ่านมาน้ำท่วมเมืองน่านตี้ผ่านมาในหลายพื้นที่ บ่ว่าจะเป๋นพื้นที่อำเภอปัว อำเภอต้าวังผา หลายคนหลายหน่วยงานเปิ้นก็เข้าไปดูละ ไปผ่อไปกอย ไปแจกของ ไปโน่นไปนี่ไปนั่นเองนะ แล้วก็ตลอดจ๋นเถิงอำเภอเมือง แล้วก็อำเภอเวียงสาตวย แต่ว่าอำเภอสันติสุขเนี่ยอยู่ไก๋โล ใก้แม่จะริมนะฮะ คือบ่มีใผไปผ่อกอยเต้าตี้ควร แต่ได้รับความเสียหาย อาตมาภาพก็บอกว่า คนเฮาเนี่ย มันจิกปิ๊กไหนก็ป้อนะ เจ้าวอไหนก็ควักนะ เพราะฉะนั้นเฮาไปป้อนะ ตี้เปิ้นเป๋นฮูตี้เปิ้นต้องก๋านนะ โดยเฉพาะตี้วัดโป่งคำนะ ตำบลดู่พง อำเภอสันติสุข จังหวัดน่านนะฮะ ตี้ผ่านมาเนี่ย ท่านผู้ฟัง ได้อู้เอิ้นเจิญจวนญาติโยม ได้มาฮ่วมทำบุญปัจจัย เพื่อตี้จะเอาไปถวายหลวงพ่อนะ เอาไปซ่อมแซมบูรณะปฏิสังขรณ์ความเสียหายตี้เกิดจากน้ำท่วม ตลอดจ๋นเถิงข้าวของ บ่ว่าจะเป๋นข้าวสารอาหารแห้ง มาม่า ปลากระป๋อง และสิ่งของปัจจัยอื่นๆ เนี่ยนะฮะ ตี้จะสามารถเอาไปหื้อเปิ้นได้เนี่ย อันตี้ผ่านมาก็มีญาติโยมได้มาร่วมฮ้ายร่วมฮอมกั๋นเนาะ บ่ว่าจะเป๋นคุณโยมอำพร วงศ์อ้าย คุณโยมมัทรินทร์ นะ คุณโยมสุนี ท่านผู้ช่วยศาสตราจารย์ ดอกเตอร์วรันธร จงรุ่งโรจน์สกุล คุณโยมอัชรา นะ คุณโยมศรีไพร ช่างเสา คุณโยมวรรัตน์ นะ คุณโยมวีรพงษ์ จันทเสน ท่านนายแพทย์หัชชา เนยทอง นายแพทย์สาธารณสุขจังหวัดมหาสารคาม คุณถวิล นะ คุณชะอุ่ม พิลาจันทร์ คุณณริยาสจี พงษ์ลดาโกมล คุณผ่องพันธ์ คุณโยมกฤษณา คุณโยมมาลัย แก้วปัญญาฟู คุณโยมจันทิพย์ งามรั่ว นะ คุณโยมไพเราะ คุณโยมวิไลวรรณ นะ คุณโยมเกษรา คุณสุนี คุณจะนิกร คุณประกายเพชร คุณลำพวน แก้วคำแสน คุณไพศาล อ้วนศรี รองศาสตราจารย์ ดอกเตอร์ดวงหทัย กาดวิบูลย์ คุณสุจริต นะ คุณพิเชษฐ์ ท่านสุดท้ายคือคุณประพจน์ ภู่ทองคำ นะ อดีตพิธีกร นะ นักจัดรายการทีวี นะ คุณประพจน์ ภู่ทองคำ นะฮะ ปัจจัยตอนนี้ได้รวบรวมเรียบเรียงได้อยู่จำนวน 25,345 บาทนะฮะ ตี้จะเอาไปมอบถวายแก่หลวงพ่อเจ้าคณะอำเภอสันติสุขจังหวัดน่าน พระครูสุจินนันทกิจในวันตี้ 5 เพราะฉะนั้นท่านผู้ฟังท่านใดเนอะ ตี้ติดต๋ามรับฟังอยู่เนาะ อยากจะมาร่วมฮ้ายร่วมฮอมกั๋น มาร่วมทำบุญกั๋น บ่ว่าจะเป๋นร่วมบริจาคข้าวสารอาหารแห้งและสิ่งของจ๋ำเป๋น ข้าวสารอาหารแห้งและสิ่งของจ๋ำเป๋นเนี่ย สามารถบริจาคได้ตี้ท่านพระมหาสมชาติ วัดบรรพตสถิตเนาะ แล้วก็ตี้อำเภอสบปราบเนี่ย ท่านอาจารย์ชวลิต ธิตสัทโธ สำนักปฏิบัติธรรมตำบลนายาน นะ อำเภอสบปราบ นะ แล้วก็ตี้อาตมาภาพ พระสาธิต ธีระปัญโญ ตี้สถานที่พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบปราบ อำเภอแม่เมาะ จังหวัดลำปาง ส่วนปัจจัยตี้จะบริจาค สามารถร่วมฮ้ายร่วมฮอมกั๋นได้ตี้ธนาคารกรุงไทย จื้อบัญชีมูลนิธิธีระปัญโญ หมายเลขบัญชี 5,000590392 นะ เป๋นธนาคารกรุงไทย จื้อบัญชีมูลนิธิธีระปัญโญ หมายเลขบัญชี 5,000590392 อันนี้ก็สามารถตี้จะมาร่วมบริจาค นะ ร่วมฮ้ายร่วมฮอมข้าวของเครื่องใจ๊ มาม่า ป๋ากระป๋อง สิ่งของจ๋ำเป๋นได้นะฮะ ท่านใดตี้จะร่วมทำบุญเป๋นปัจจัย ก็สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชีมูลนิธิธีระปัญโญ หมายเลขบัญชี 5,000590392 นะฮะ อันมูลนิธิต๋อนนี้ตั้งมาได้ 2 ปี๋ บ่สามารถตี้จะออกใบอนุโมทนาบัตรหื้อญาติโยมเอาไปลดหย่อนภาษีได้เตื้อเน่อนะฮะ ต้องรอประมาณพฤศจิกาปี๋ 2570 นะ หลังจากพฤศจิกายน 2570 เนี่ยจะครบ 3 ปี๋ หลังจากนั้นน่ะก็จะสามารถตี้จะทำ QR code ก็สามารถตี้จะลดหย่อน ทำเรื่องหื้อผู้บริจาคเนี่ยเอาไปลดหย่อนภาษีได้ แต่ในห้วงเวลานี้บ่สามารถตี้จะหื้อญาติโยมนะเอาไปลดหย่อนภาษีได้นะ ต้องขอสุมาอภัยกับญาติโยมตวยเนาะนะฮะ เอาละ ท่านผู้ฟัง อู้เอ่ยเถิงเรื่องเมืองน่าน เฮาในฐานะตี้เป๋นมนุษย์ เป๋นชาวพุทธตวยกั๋นนะ ต้องมีความเมตต๋า ความเมตต๋าเนี่ยมันบ่ใจ้ว่าจะมาท่องเฉพาะกำแผ่เมตต๋า แต่ก๋านแผ่เมตต๋าเนี่ยคือก๋านเกื้อกูลซึ่งกั๋นและกั๋นนะ หยิบยื่นหื้อแก่กั๋นและกั๋น วันนี้พี่น้องเมืองน่าน โดยเฉพาะอำเภอสันติสุข เปิ้นก็ได้รับความเดือดร้อนจากภาวะน้ำท่วม ถนนหนตางเนี่ย ท่านผู้ฟัง ลุแหลวไปหมดนะ รวมไปจ๋นเถิงอันกุฏิศาลาอะหยังต่างๆ เนี่ย น้ำเข้าท่วมขังอะหยังต่างๆ เนี่ย อาตมาก็ดูภาพเนาะ ดูข่าวก็หันอันท่านอาจารย์พระครูสุจินนันทกฤษนะ เปิ้นเอาลงเนี่ย เฮาก็ โอ้ น่าเอ็นดู เพราะฉะนั้นเนี่ย วันตี้ 5 กันยายน 2569 ก็จะไปถวายก๋ำลังใจ๋ แจกข้าวของ ถวายปัจจัย จะเยียวยาฟื้นฟูเปิ้นนะฮะ ในวันตี้ 5 นั้นจะออกประมาณตี 5 ก็จะมีรถของต้านอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต มีของอันพระเจ้าวลิต ฐิตสัทโธ สำนักปฏิบัติธรรมนายางเหนือ นะ อำเภอสบปราบนะ มีอยู่ประมาณสักสามสี่กั๋นเนี่ย ก็จะเป๋นขบวนกั๋นไปนะ ไปก็เถิงปู๊นก็ประมาณสัก 10 โมงนะ หรือประมาณสักเกือบเที่ยงนะ โดยประมาณนั้นนะ แต่ว่าอาจจะกิ๋นข้าวเข้าไปก่อน ไปผ่อไปกอยกั๋นนะ แล้วก็ไปถวายปัจจัย แจกข้าวของ แล้วก็หลวงพ่อเปิ้นก็จะกระจายข้าวของตี้ฮับแจกมา เอาไปหื้อญาติโยมทั้งหลายทั้งปวง ได้กิ๋นได้ใจ๊ได้บริโภคในยามขัดสนนะฮะ ท่านผู้ฟัง ต๋อนนี้มาเถิงเรื่องของเฮา เรื่องนาถการณธรรม ธรรมะ 10 ประก๋านตี้เป๋นเครื่องกระทำตี้ปึ้งของตน ตี้จริงพุทธศาสนาเนี่ย เปิ้นสอนหื้อเฮานั้นทำตั๋วเอง ทำตั๋วเองให้เป๋นตี้พึ่ง พึ่งตั๋วเอง แล้วก็เป๋นตี้พึ่งให้กับคนอื่น อันนี้คือหลักก๋านของมัน แต่ชาวพุทธนะ บ่ฮู้เรื่อง บ่ได้สนใจ๋ ไปไล่ไหว้เจดีย์นะ ไปไล่ไหว้พระพุทธรูป ไปไหว้สิ่งศักดิ์สิทธิ์ เก๊าไม้ใบหญ้าโน่นนี่นั่น ว่าเปิ้นจะดลบันดาล ฮูปปั้นเคารพ ฮูปเคารพครูบาอาจ๋ารย์ ว่าเปิ้นจะดลบันดาลหื้ออยู่ดีมีสุข ประสบความสำเร็จมั่งคั่งร่ำรวย พุทธศาสนาก็บอกว่ามันบ่ใจ้ จะไปไหว้อย่างนั้นมันบ่ถูก ไหว้ในฐานะตี้เปิ้นเป๋นตั๋วอย่างในก๋านทำความดี ในก๋านฝึกหัดขัดเกลาตั๋วเอง จ๋นเป๋นอันอริยชนนี่เนาะ อันเนี้ยไหว้เปิ้นในลักษณะนั้นเนี่ย ไหว้ได้ ไหว้ถูก แต่ถ้าไปไหว้เพื่ออ้อนวอนขอนะ ขอเต๊อะ หื้อถูกหวยร่ำรวย มีเงินมีทอง อย่างอั้นอย่างอี้เนี่ย มันเป๋นก๋านไหว้บ่ถูกนะฮะ ทีนี้ท่านผู้ฟัง พระผู้มีพระภาคเจ้า เปิ้นได้ตรัสเตือนตุ๊เจ้าทั้งหลายว่า ภิกษุทั้งหลาย เธอทั้งหลายจงเป๋นผู้ที่มีที่พึ่งเถิด อย่าเป็นผู้ไม่มีที่พึ่งอยู่เลย บุคคลผู้ไม่มีที่พึ่งย่อมเป็นทุกข์ นะ พุทธเจ้าก็สอนนะ หื้อตุ๊เจ้าเนี่ยสร้างตี้เปิ้ง หื้อมีตี้เปิ้ง ถ้าบ่มีตี้เปิ้งเนี่ย จะเป๋นคนตี้เต็มไปด้วยความตุ๊กข์ ถ้ามีตี้เปิ้งแล้วก็จะเป๋นคนตี้เต็มไปด้วยความสุข สิ่งตี้พุทธเจ้าได้ตรัสไว้เนี่ย มันเป๋นธรรมะเครื่องกระทำตี้พึ่ง หรือธรรมะตี้หื้อบุคคลสร้างตี้เปิ้งหื้อกับตั๋วเก่า เปิ้นหมายความว่าอย่างอี้ คือพยายามหื้อตั๋วเก่าเนี่ย สร้างตั๋วเก่าหื้อเป๋นตี้เปิ้ง แล้วก็เปิ้งตั๋วเอง นะ สร้างตนเองให้เป็นที่พึ่ง พึ่งตนเอง และเป็นที่พึ่งของคนอื่น นี่คือหลักการของพุทธนะ ทำตนเองให้เป็นที่พึ่ง พึ่งตนเอง และเป็นที่พึ่งของคนอื่น ชาวพุทธต้องเป็นแบบนี้นะครับ ธรรมะ 10 ประการนี้ท่านผู้ฟัง พระพุทธเจ้าตรัสไว้ในบริบทของภิกษุ ของตุ๊เจ้าในศาสนานี้ แต่สาระสำคัญของแต่ละข้อเนี่ย มันสามารถนำมาใจ๊เป๋นหลักพิจารณาในก๋านฝึกตั๋วเก่าได้ของปี้น้องชาวพุทธ โดยควรเข้าใจ๋ต๋ามข้อความในพระสูตร บ่ควรจะตัดบางข้อไปตี๋ความแยกจากบริบททั้งหมดนะฮะ ทีนี้นาถกรณธรรมเนี่ย มันมี 10 ข้อเนาะ เฮาลองมาดูรายละเอียด ทีละข้อ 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 ไล่ไปเป๋นข้อ เป๋นข้อก็แล้วกั๋น ข้อแรก ตี้เปิ้งของชาวพุทธข้อแรกเลยก็คือนึ่ง ศีล ศีลเป๋นตี้เปิ้งฮะ เฮาจะต้องฮักษาศีล ฮักษาความบริสุทธิ์ของก๋ายใจ๋ของเฮาเนี่ย แล้วก็ด้วยความตี้เฮาเป๋นคนมีศีล ปัจเจกบุคคลนะ มีศีล มันก็จะนำไปสู่สังคมตี้มีศีลตวย ตึงวันนี้เฮาละเลยกั๋นเรื่องนี้ เฮาหันก๋านทุจริต ก๋านคดโกงนะ หันเรื่องของก๋าน เปิ้นฮ้องว่าละเมิด กู้รักกู้ครองของตนเอง ไปมีกิ๊กมีก๊อกมีจู๊มีเจิงเนี่ย นี่คือก๋านเหยียดหยามศีลธรรมของศาสนานะ ความเป๋นชาวพุทธเนี่ย เฮาก็เป๋นชาวพุทธแต่ประเพณีพิธีกรรมอะ สวดมนต์ไหว้พระ ใส่บาตรทำบุญโน่นนี่นั่น แต่เชิงลึกเนี่ย เฮาบ่เยียะนะ เฮาบ่มั่นคงในหลักธรรมของพระพุทธเจ้า เพราะฉะนั้นไอ้คนตี้มันเหมือนกับทำเป๋นแฟชั่น ทำโชว์นะ ทำอันหื้อเปิ้นฮู้ว่าตั๋วเก่านี่เป๋นคนเข้าวัดเข้าวา นุ่งขาวห่มขาว นะ ไปไหว้พระวัดนั้นวัดนี้เองนะ อันนั้นมันของปลอม มันเป๋นของบ่แต๊หรอกนะ หลายคน เปิ้นฮ้องว่าฟอกตั๋วเอง ฟอกตั๋วเองนะ กับก๋านไปใส่ชุดขาว ไปไหว้พระไหว้เจ้า แล้วก็บอกว่าทำบุญแล้ว มาไหว้พระแล้ว จะหื้อชีวิตอยู่ดีมีสุข อันนั้นบ่ได้สุขอะ ตราบใดตี้คุณยังบ่ละพฤติกรรมชั่ว บ่ละพฤติกรรมไปโกงเปิ้น บ่ละพฤติกรรมไปนอกคนมีจู๊มีเจิงเนี่ย ไปนอกใจ๋สามีตั๋วเก่า หรือว่าไปลู่กู้ฮักของคนตี้เปิ้นมีอยู่แล้ว คุณจะอยู่ดีมีสุขได้ก็ต่อเมื่อคุณประพฤติตั๋วให้ดี อยู่ในศีลกิ๋นในธรรมนะฮะ ทีนี้ท่านผู้ฟัง ในเรื่องศีลเนี่ย พุทธเจ้าเปิ้นก็บอกว่า ภิกษุเป๋นผู้มีศีล สำรวมด้วยก๋านสังวรในปาฏิโมกข์ เพียบพร้อมด้วยอาจาระและโคจร มีปกติเห็นภัยในโทษแม้เล็กน้อย และสมาทานศึกษาอยู่ในสิกขาบททั้งหลาย พระสูตรนี้จึงกล่าวว่า ก๋านเป๋นคนตี้มีศีล ศึกษาอยู่ในสิกขา ก็คือก๋านเฮียนฮู้ในพุทธศาสนาทั้งหลาย เป๋นตี้เปิ้งสำคัญนะ เป๋นนาถการณะ คือเป๋นตี้เปิ้งสำคัญ ศีลนี่เป๋นตี้เปิ้งสำคัญ สาระสำคัญก็คือว่า ตี้เปิ้งเริ่มต้นจากก๋านฝึกต๋น หื้อมีความประพฤติเรียบร้อย บ่ป่อยก๋ายใจ๋หื้อล่วงละเมิด และเห็นโทษ และบ่เห็นโทษเล็กน้อยว่าเป๋นเรื่องตี้มันบ่สำคัญ เห็นโทษเล็กน้อยว่าเป๋นเรื่องสำคัญ บ่หันโทษเล็กน้อยว่าเป๋นเรื่องไม่สำคัญ คนตี้หันโทษเล็กน้อย ความผิดเล็กน้อย เป๋นเรื่องบ่สำคัญเนี่ย คือเป๋นคนตี้สุ่มเสี่ยงต่อก๋านจะผิดศีลผิดธรรม และเป๋นคนบ่ดีต่อไปในข้างหน้านะฮะ ซึ่งวันนี้คนบ่ดีมันนักอยู่ในสังคม เฮาหันก๋านโกงสอบท้องถิ่นเนี่ยนะ หลายคนก็ตั้งใจ๋โกงนะ หลายคนก็ตั้งใจ๋อ่านหนังสือ ตั้งใจ๋เป๋นสุจริตชนอะ คนดีมีศีลธรรมอะนะ แต่ท้ายที่สุดเนี่ย พระอาจารย์ก็เลยบอกว่า ก็ของแต๊มันตึงแต๊นะ ของปลอมมันตึงปลอมนะ ไอ้หมู่ปลอมเนี่ยมันจะฮักษาภาพตี้มันสร้างไว้เนี่ย มันตึงบ่พดบ่ผิว สักวันนึ่งอะ หางมันตึงโผล่ออกมา ความชั่วตี้ทำมันตึงทำหื้อคนอื่นได้เห็นนะฮะ ทีนี้ท่านผู้ฟัง กำว่าสังวรในปาฏิโมกข์ ตี้พระอรรถกถาเปิ้นอธิบายไว้เนี่ย เปิ้นอธิบายเถิงก๋านบ่ล่วงละเมิดตางก๋าย แล้วก็วาจ๋านะ ก็คือกายสุจริตอะ ประพฤติตนให้มีกายสุจริตสาม ก็คือบ่ลักทรัพย์ บ่ประพฤติผิดในกาม บ่ฆ่าสัตว์ นี่คือกายสุจริตสามนะ ส่วนวาจ๋า ก็คือวจีสุจริตสี่ บ่ล่วงละเมิดวจีสุจริตสี่ ก็คือพูดปด พูดส่อเสียด พูดกำหยาบ พูดเพ้อเจ้อเหลวไหลไม่เป็นความจริง บ่ล่วงละเมิดสิ่งเหล่านี้ ส่วนอาจาระก็หมายถึงความประพฤติตี้บ่ล่วงละเมิด และก๋านสำรวมศีลทั้งหมด รวมถึงบ่เลี้ยงชีพด้วยอาชีพตี้มันผิด เป๋นมิจฉาชีพนะ ไปคดไปโกงเปิ้น ไปจุไปหลอกเปิ้นมากิ๋น อย่าง ส่วนโคจรก็หมายถึงสถานที่ และแนวทางในก๋านไปของตุ๊เจ้าทั้งหลาย ตี้เหมาะสมแก่ก๋านประพฤติพรหมจรรย์ แล้วก็เกี่ยวข้องกับก๋านสำรวมอินทรีย์ และก๋านเว้นสิ่งตี้เป๋นข้าศึกต่อกุศลนะ บ่ไปในตี้ตี้มันเป๋นตี้บ่ควรไปนะ แล้วก็สำรวมระวังต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ละเว้นสิ่งตี้มันเป๋นข้าศึก เป๋นศัตรูต่อจิตตี้มันเป๋นกุศล อะหยังตี้มันทำหื้อจิตเศร้าหมอง อะหยังตี้มันทำหื้อกิเลสแก่กล้า ไม่ควรเข้าไปยุ่งนะฮะ แต่เถิงวันนี้คนไปเซาะหามันลูกนะ คนไปเซาะหามันนะ ตึงก๋านพนัน ตึงอันหนังโป๊หนังเปลือย ตึงเรื่องราวตี้มันเป๋นสิ่งตี้ทำหื้อใจ๋มันเป๋นอกุศลน่ะ ก็ไปเซาะหาสิ่งเหล่านั้น เนี่ย นี่คือก๋านประพฤติศีลเพื่อทำหื้อศีลนั้นเป๋นตี้เปิ้ง ถ้าเฮามีศีลเป๋นตี้เปิ้งแล้วเนี่ย เฮาจะอาจหาญในทุกตี้ กล้าหาญในทุกสถาน เป๋นคนตี้บ่ต้องไปเกรงกั๋วใผ สู้เชิดหน้าชูต๋าได้นะฮะ มันผิดกับก๋านตี้คนตี้ทำผิดและเชิดหน้าชูต๋านะ ไอ้คนผิดเนี่ย ตี้มันเชิดหน้าชูต๋าเนี่ย เปิ้นฮ้องว่าคนหน้าด้าน ต้านผู้ฟัง คนหน้าหนานะ เป๋นคนตี้ท้าทายศีลธรรมอะ ทำผิดแล้วหาว่าตั๋วเองบ่ผิด ยืดหน้าชูต๋าขึ้นในสังคมเนี่ยนะ คนประเภทนี้มันอยู่ได้บ่เมินนะ เชิดหน้าชูต๋าได้บ่เมิน เดี๋ยวกรรมเวรมันจะจัดก๋านเขาเองนะ อาตมาผ่านเรื่องอย่างอี้ หันคนตี้ทำผิด และโดนกระทำ โดนเวรกรรมกระทำเนี่ยมานัก นักพอสมควรในก๋านบวช ตลอดจ๋นเถิง 30 ปี๋ของความเป๋นตุ๊เจ้าพระเณรเนี่ยนะ 30 ปี๋ของความเป๋นพระเป๋นเณรเนี่ย หันมานักละ โอ้ ต๋อนกระทำความชั่วนี่เปิ้นเชิดหน้าชูต๋าหรอกนะฮะ แต่พอกรรมเวรเข้าปะทะนะ กรรมเข้าแสดงผลเนาะ กรรมชั่วตี้เขากระทำแสดงผลน่ะ เวลากรรมชั่วแสดงผลเนี่ยนะ มันจะเก่งแค่ไหนเนี่ย มันจะก๋ายเป๋นกึ๊ดบ่เข้าบ่ออกเลยนะ มันตกสะป๊า มันเยียะอะหยังบ่จ้าง เยียะอะหยังบ่ได้เลยนะ กรรมเวรก็จะรวบรัดตัดต๋อนไปเลยนะ ชีวิตก็จะตกต่ำลำบากไปเลยนะ หันมานักละกับเรื่องอย่างอี้นะฮะ เพราะฉะนั้น ท่านผู้ฟังต้องยึดมั่นในความดีเนาะ ยึดมั่นในเรื่องของศีล บ่เบียดเบียนตั๋วเอง บ่เบียดเบียนคนอื่น อันนี้คือสิ่งสำคัญ เป๋นสาระสำคัญของศีลนะฮะ เปิ้นบอกว่า ศีลในพระสูตรบ่ได้หมายถึงเพียงรู้ข้อห้าม แต่หมายถึงการสำรวมประพฤติและศึกษาอยู่ในสิกขาบทอย่างจริงจังนะฮะ เฮาสมาทานศีลเนี่ย บ่ใจ้ว่ากำปากว่าไปอย่างเดียว ต้องเอาไปใจ๊ในชีวิตประจ๋ำวันตวย ไอ้ว่าตี้มันเป๋นพิธีไปขึ้นบ้านใหม่ งานแต่ง งานบวช ไปงานศพนี่เนาะ งานวันพระวันศีลเนี่ย อย่างช่วงเข้าพรรษานี่หลายวัดเปิ้นจัดวันพระวันศีล บ่ใจ้ว่าสักแต่สมาทานศีลก็ว่าปาก ว่ากำปากไป ซึ่งวันนี้มันว่าแต่กำปากบ่ดายโลด มันบ่เอาไปใจ๊หรอก ต้องเอาไปใจ๊ตวยนะฮะ ทีนี้แหมอันนึ่งตี้มันเป๋นตี้เปิ้งได้ก็คือพหูสูตร พหูสูตร ในพระสูตรเปิ้นตรัสว่า ภิกษุเป๋นพหูสูตร ทรงสุตตะ สั่งสมสุตตะ สุตตะนี่แปลว่าก๋านฟัง ได้ฟังธรรมหลายตี้ มีความงามในเบื้องต้น มีความงามในท่ามกลาง แล้วก็มีความงามในตี้สุด ธรรมเป๋นธรรมตี้ประกาศพรหมจรรย์ พร้อมทั้งอรรถะ พร้อมทั้งพยัญชนะ บริสุทธิ์บริบูรณ์ครบถ้วน แล้วทรงจ๋ำไว้ได้คล่องปากขึ้นใจ๋ และแทงตลอดด้วยทิฏฐิ ก๋านเป๋นพหูสูตรเช่นนี้เป๋นนาถกรณธรรมนะ เป๋นนาถกรณธรรม หมายความว่าเฮียนฮู้มานัก ศึกษามานัก เรื่องธรรมะเนี่ย จ๋ำและเข้าใจ๋และเอาไปใจ๊ นี่คือตี้พึ่งประก๋านนึ่งของมนุษย์นะ เรื่องของพหูสูตรเนี่ย ก๋านเป๋นคนเฮียน คนศึกษา คนจดจ๋ำธรรมะไว้นักเนี่ย เป๋นพหูสูตรเนี่ย มันเป๋นตี้เปิ้งของเฮาได้เหมือนกั๋น ท่านผู้ฟัง ก๋านฟังธรรมบ่ได้จบเพียงก๋านได้ยินหรือจ๋ำข้อความนะ แต่พระสูตรเปิ้นกล่าวเถิงก๋านฟัง ฟัง สั่งสม ทรงจ๋ำ คล่องปาก ขึ้นใจ๋ ฮู้เข้าใจ๋ตลอดด้วยทิฏฐิ คือความคิดเห็นตี้มันถูกต้อง เนี่ย หันก่อท่านผู้ฟัง เนี่ย ดังนั้น ก๋านเป๋นพหูสูตรต๋ามพระสูตรนี้ จึงบ่ใจ้เพียงมีข้อมูลเยอะนะ ฮู้อะหยังนักนะฮะ แต่เป๋นก๋านเฮียนฮู้ธรรมะอย่างครบถ้วน แล้วก็มีความเข้าใจ๋แทงตลอดด้วยปัญญาเพื่อก๋านปฏิบัติ เถิงวันนี้เฮาบ่ได้สนใจ๋เรื่องนี้หรอก เรื่องธรรมะของพระพุทธเจ้า โดยเฉพาะคนบ้านนอกบ้านนานะท่านผู้ฟัง ตี้เคร่งครัดในเรื่องของวันนั้นดีวันนี้บ่ดีเนี่ย อันนั้นมันเป๋นพราหมณ์นะ มันเป๋นพราหมณ์เป๋นผี มันบ่ใจ้เป๋นคำสอนของพระพุทธเจ้านะ เถิงวันนี้ไปยึดพราหมณ์แล้วเอาพราหมณ์มาเป๋นหลัก หาว่าเป๋นพุทธ บุคคลประเภทเนี้ย บุคคลอย่างเนี้ย คือคนตี้ไม่เรียนรู้คำสอนของพุทธศาสนา คนตี้เปิ้นเฮียนคำสอน แต่เปิ้นบ่ใจ้เอาเรื่องเหล่านี้นะ เปิ้นเข้าใจ๋เลยว่า โอ้ ก๋านปฏิบัติต๋ามวัฒนธรรมประเพณีบางอย่างเนี่ย มันทำหื้อคนไก๋พุทธนะ บางครั้งบางทีเฮาปฏิบัติไป ปฏิบัติไปเนี่ย มันก็เหมือนกับไก๋จากความเป๋นพุทธไปเรื่อยๆ นะครับ อาตมาภาพเป๋นพระรูปนึ่งตี้บ่ไปกิ๋นนิมนต์ เวลาเปิ้นนิมนต์ไปขึ้นบ้านใหม่ งานแต่ง งานสวด งานศพ งานหนัง โน่นนี่นั่น ไม่ไป แต่ถ้านิมนต์ไปเตสน์อะ ไปนะฮะ ถ้าเปิ้นนิมนต์ไปเตสน์ไป เพราะก๋านเตสน์เนี่ยมันทำหื้อเกิดความรู้ ทำหื้อเกิดทิฏฐิ คือความคิดเห็นตี้มันถูกต้องลูก ท่านผู้ฟังนะ แต่ถ้าไปสวดบ่ดายเนี่ยนะ มันก็ได้แค่สวดอะ ใผสวดก็ได้ มันบ่จ๋ำเป๋นต้องเอาอาตมาภาพไป อาตมาภาพก็เลยบ่หุมกับ งานไปสวด ก็บ่ได้ประโยชน์อะหยัง แล้วไปหันความงมงายของคนเนาะ เออ มันก็เอ็นดูเขา นะฮะ แต่ถ้าเตสน์สอนเนี่ย บรรยายเนี่ย มันทำหื้อเกิดปัญญาเนาะ ทำหื้อเกิดความฮู้นะฮะ อันนี้เป๋นตี้เปิ้งนะ ก๋านเฮียนฮู้ธรรมนัก ก๋านเฮียนฮู้ ก๋านเข้าใจ๋ธรรมะนักๆ เนี่ย เป๋นพหูสูตเนี่ย มันทำหื้อเกิดเป๋นตี้เปิ้งได้ เป๋นตี้เปิ้งของเฮาได้นะฮะ ตี้เปิ้งอย่างตี้สาม ท่านผู้ฟัง มิตรตี้ดี สหายตี้ดี เพื่อนตี้ดี ก็เป๋นตี้เปิ้งนะ เปิ้นบอกว่า ภิกษุเป๋นผู้มีเพื่อนดี สหายดี เพื่อนดี ก๋านมีมิตรสหายและเปื้อนตี้ดีเนี่ย เป๋นนาถกรณธรรม เป๋นธรรมตี้เป๋นตี้เปิ้ง มันก็ตึงแต๊ท่านผู้ฟัง ตึงวันนี้มันก็หายากนะ เหมือนกำบ่าเก่าว่า เพื่อนกิ๋นหาง่าย เพื่อนต๋ายหายาก ตึงวันนี้มิตรมันมีหลากหลายดู มิตรปอกลอกเนี่ยนะ มิตรสะปะสะเปดอะ ตี้จะปาหื้อเฮาลุเฮาเสียนี่นะ เอาเปรียบเฮาอะนะ แต่มิตรดี สหายดี เพื่อนดีนี่มันหายากนะฮะ ทีนี้ท่านผู้ฟัง พระอรรถกถาจารย์ คือพระอรรถกถา คือพระอาจารย์ตี้อธิบายพระไตรปิฎก เปิ้นก็อธิบายไว้ว่า มิตรดีก็หมายถึงมิตรตี้มีคุณธรรม เจ้นมีศีล เนี่ย เฮาจะฮู้ได้ใดว่ามิตรเฮาเป๋นมิตรตี้ดี เอาศีลเป๋นตั๋วตั้งก่อนท่านผู้ฟัง ถ้าเปิ้นมีศีลเนี่ย นั่นน่ะมิตรดีละ แต่จวนไปกิ๋นเหล้าเมายา จวนไปลักไปจกไปทุจริตนะ จวนไปทำสิ่งตี้มันบ่ดี อันนี้มิตรบ่ดีละ หลีกหื้อไก๋ เปิ้นตึงว่า คนบ่าเก่าอะ เว้นคนหื้อปอศอก เว้นวอกหื้อปอลา หื้อปอวา เว้นคนพาลาก็คือคนพาลคนบ่ดี หื้อไก๋หมื่นโยชน์ เว้นคนหื้อปอศอก เว้นวอกหื้อปอวา เว้นคนพาลาหื้อไก๋หมื่นโยชน์ เพราะฉะนั้น ตึงวันนี้เฮาต้องมาดูว่ามิตรสหายตี้เฮาคบกั๋นอยู่เนี่ย ดีหรือไม่นะ มิตรตี้ดีเนี่ยต้องมีศีลธรรมเป๋นพื้นฐาน จวนเฮาไปทำในสิ่งตี้มันดี จวนเฮาไปทำในสิ่งตี้มันเป๋นประโยชน์นะฮะ สหายดี ท่านผู้ฟัง พระอรรถกถาจารย์ คือพระอาจารย์ตี้เปิ้นอธิบายพระไตรปิฎก เปิ้นก็บอกว่าหมายถึงเปื้อนร่วมงานตี้ดี เปื้อนร่วมงานตี้ดี เป๋นอย่างใดเปื้อนร่วมงานตี้ดี ก็คือเป๋นคนตี้ทำงานของตั๋วเองได้ดี รับผิดชอบในหน้าตี้ ถ้าเปิ้นเยียะงานเปิ้นเสร็จ เปิ้นก็มาจ้วยเฮาเป๋นบางเรื่องบางอย่าง เนี่ย อันนี้คือมิตรสหายตี้ดี เปิ้นเฮาว่าบ่เลื่อยเก้าอี้ บ่เลื่อยเก้าอี้กั๋น บ่อิจฉาริษยา นะ เป๋นเปื้อนตี้หันเฮาเติบโตแล้วเฮาก็ดีใจ๋ เปิ้นก็ดีใจ๋ตวยเฮา นี่คือสหายตี้ดี แต่ตึงวันนี้มันหายากนะ คนทำงานตี้ดีตวยกั๋นเนี่ย นะ หลายคนอิจฉาต๋าร้อน เล่าขมเล่าขวัญกั๋น นะ นินทาว่าร้ายซึ่งกั๋นและกั๋น เนี่ย คือสิ่งตี้มันบ่ดี เพราะฉะนั้น มิตรตี้ดีเฮาจะต้องหาเปื้อนตี้หนุนกั๋น เกื้อกั๋น จับไม้จับมือเดินไปตวยกั๋น อันนี้คือมิตรตี้ดี สหายตี้ดีนะฮะ ส่วนเปื้อนตี้ดีเนี่ย พระอรรถกถาจารย์ คือพระอาจารย์ตี้อธิบายพระไตรปิฎกเปิ้นบอกว่า หมายถึงเปื้อนตี้ฮักใคร่สนิทสนม ฮู้ใจ๋กั๋นและซื่อสัตย์ต่อกั๋น อันนี้คือเปื้อนตี้ดี ต้องสนิทสนม ต้องฮู้ใจ๋กั๋น แล้วก็ต้องซื่อสัตย์ต่อกั๋นและกั๋น ความซื่อสัตย์จริงใจ๋เนี่ยมันเป๋น เปิ้นฮ้องว่าเป๋นหัวใจ๋สำคัญของก๋านคบกั๋น ท่านผู้ฟัง บ่ว่าจะคบกั๋นในสถานะไหน ความจริงใจ๋สำคัญตี้สุดนะ เถิงวันนี้เฮาบ่ฮู้ว่าเปิ้นจะเป๋นอย่างใดนะ เปิ้นจะมาจุเฮาอย่างใด เปิ้นจะมาหลอกเอาอะหยังจากเฮาพ่องเองนะ แต่ถ้าซื่อสัตย์ต่อกั๋นแล้วเนี่ย มัน 100 เต๋ม 100 นะเนาะ ท่านผู้ฟังเนาะ แต่เถิงวันนี้มันหายากนะ คนตี้ซื่อสัตย์จริงใจ๋ต่อกั๋นนี่นะ เฮาจะหันข่าวโด้ เปื้อนกั๋นแต๊ๆ นะ จุกั๋นไปฆ่า จุกั๋นไปต๋าย จุเงินทอง จุเอาแฟนเปื้อนพ่องเนี่ย นี่มันทำหื้อเกิดความเลวร้ายขึ้นในสังคม เพราะฉะนั้น เฮาคบกั๋นเนี่ย ไม่ว่าจะอยู่ในสถานะไหน ความจริงใจมันสำคัญที่สุด นะฮะ ข้อนี้ ท่านผู้ฟัง ก๋านตี้มีเปื้อนดี มันแสดงหื้อหันว่า ก๋านฝึกตั๋วเก่านั้นมันบ่ได้เกิดขึ้นอย่างโดดเดี่ยว แต่ความสัมพันธ์กับผู้อื่นอยู่ร่วมกั๋นดีเนี่ย มันมีส่วนสำคัญต่อก๋านดำเนินชีวิตในธรรมวินัย คือสิ่งแวดล้อมมันสำคัญ เปื้อนก็เป๋นสิ่งแวดล้อมนึ่ง มิตรสหายก็เป๋นสิ่งแวดล้อมนึ่งนะฮะ คือถ้าเฮาคบคนอย่างใด เฮาก็จะเป๋นแบบนั้น เฮาอยู่กับคนแบบไหนก็จะเป๋นแบบนั้น สังคมมันดึงไป อย่างอันอาตมาภาพไปอบรมละเด็กละอ่อนนี่ก็ไปทั่วประเทศเนี่ย อาตมาภาพก็บอกว่า หลังจากนี้ไปเขาจะดีได้ประมาณ 7 วันเต้าอั้น แต่ว่าหลังจากนั้นน่ะ สังคมจะดึงเขากลับไปเหมือนเดิม หรือเลวร้ายกว่าเดิมซะอีกนะ มันขึ้นอยู่กับสิ่งแวดล้อม คนบ่าเก่าก็เลยบอกว่า คบแฮ้งเป๋นแฮ้ง คบก๋าเป๋นก๋า คบอะหยังอย่างใดก็เป๋นอะหยังอย่างนั้นนะ อันนี้คือเรื่องสำคัญ ตี้เปิ้งตี้สามคือมิตรสหาย มิตรสหายเป๋นตี้เปิ้งนะฮะ อันพุทธเจ้าหื้อความสำคัญกับมิตรสหายนะ เปิ้นบอกว่า กัลยาณมิตรคือที่สุดของพรหมจรรย์ คือที่สุดของการประพฤติตนอย่างประเสริฐ เปื้อนเนี่ยนะ เป๋นสิ่งที่สำคัญมากในการประพฤติตนอย่างประเสริฐ เพราะว่ามันจะคอยตักเตือนเฮา คอยแนะนำเฮา คอยตุ้ม เปิ้นว่าคอยตุ้มนะ คอยปาวเฮา หื้อเฮาเตียวไปในตางตี้มันถูกต้องนะฮะ แต่ถ้าคนไหนดึงเฮาไปตางตี้มันบ่ดับ บ่ดี บ่ดัก ไก๋ห่างเต๊อะนะฮะ อาจจะคบกั๋นได้ แต่ไม่สนิทพอ หรือว่าบ่สนิทนักนะฮะ แหมอันนึ่งท่านผู้ฟัง ความเป๋นผู้ว่าง่ายสอนง่าย ภาษาพระเปิ้นฮ้องว่าสุวัจโจ ความเป๋นผู้ว่าง่ายสอนง่าย มันก็เป๋นตี้เปิ้งหื้อเฮาได้อย่างนึ่งนะ ก๋านเป๋นคนตี้ว่าง่ายสอนง่ายเนี่ย สุวัจโจเนี่ยนะฮะ ในพระไตรปิฎกเปิ้นบอกว่า ภิกษุผู้ว่าง่าย ประกอบด้วยธรรมเป๋นเครื่องทำหื้อเป๋นผู้ว่าง่าย อดทน และรับฟังคำพร่ำสอนโดยเคารพ ก็เป๋นนาถกัลยาณธรรมเป๋นตี้เปิ้งของเฮา เถิงวันนี้เฮาบ่ค่อยชอบ เฮาบ่ค่อยหุม ใผตี้มาว่าเฮา ใผตี้มาสั่งสอนเฮา โดยเฉพาะละอ่อนสมัยใหม่นะ ครูเปิ้นก็ปวดหัว มันบ่สามารถจะไปเยียะหยังได้ มีครูคนนึ่งตี้เป๋นโรงเรียน เป๋นครูสอนโรงเรียนระดับจังหวัด เปิ้นก็มาเล่าหื้อฟังว่า วันก่อนนะ โยมอะ เขนักเรียนตัดผมอะ นักเรียนมันก็บอกว่าจะไปยุ่งอะหยังกับหัวหนูเนี่ย มันเป๋นเรื่องสิทธิของหนู ครูก็มีหน้าตี้สอนไปก่ะ วิชาการนะ จะไปมายุ่งอะหยังกับตั๋วหนู เยียะ มันไปเถิงขนาดนี้แล้วนะ โลกตึงวันนี้ท่านผู้ฟัง ละอ่อนตึงวันนี้เป๋นคนว่ายากสอนยากนะ ไม่สุวัจโจ บ่ว่าง่ายสอนง่าย แต่มันก็มีแง่มุม มันก็มีก๋านเลี้ยงดู มันก็มีความทันสมัยของโลก มันก็มีก๋านเปลี่ยนแปลงไปต๋ามระบบของมัน เป๋นแบบนั้น ครูก็จะต้องเข้าใจ๋เรื่องนี้ตวยนะ เรื่องของความไม่เหมือนเดิม บ่เหมือนสมัยแต่ก่อนโลก เฮาเป๋นละอ่อน เฮาถูกปลูกฝังมาว่า เดินตามผู้ใหญ่หมาไม่กัด เยียะ ฟังนั่นฟังนี่ มันก็เลยทำหื้อเฮานั้นบ่ค่อยคิดสร้างสรรค์ ทำหื้อเฮานั้นบ่ค่อยตี้จะเป๋นคนตี้กล้าว่ากล้าเถียงผู้หลักผู้ใหญ่อะนะ แต่เถิงวันนี้ ละอ่อนเถิงวันนี้เปิ้นก้าวหน้านะ เพราะว่ามันเป๋นไปต๋ามเทคโนโลยี แล้วก็เป๋นไปต๋ามยุคต๋ามสมัย เฮาเองต่างหากตี้ต้องปรับตั๋วหาเขา อ้าว บ่ใจ้หื้อเขามาปรับตั๋วหาเฮานะ เฮามันเจนเก่าโลก เจน Y เจน Z เบบี้บูมอะนะฮะ มันบ่ได้เหมือนเจนละอ่อนตี้เปิ้นถูกเลี้ยงดูด้วยเทคโนโลยีนะฮะ ตี้เปิ้นก้าวหน้ากั๋นไปอย่างนั้นนะฮะ ทีนี้ท่านผู้ฟัง แต่ว่าก๋านเป๋นคนว่าง่ายสอนง่ายเนี่ย มันก็เป๋นเสน่ห์อย่างนึ่งนะ อ่อนโยนแต่ไม่อ่อนแอ แข็งแกร่งแต่ไม่แข็งกระด้าง มีความฮู้เป๋นอำนาจ มีมารยาทเป๋นเสน่ห์เนี่ย มันเป๋นเสน่ห์อย่างนึ่งตี้จะทำหื้อคนตังหลายเนี่ยเกื้อกูลต่อเฮานะ มันก็เลยเป๋นนาถกัลยาณธรรม หรือเป๋นตี้พึ่ง ท่านผู้ฟัง ก๋านว่าง่ายมันบ่ได้หมายถึงอ่อนแอ หรือว่ายอมกู้อย่างโดยบ่พิจารณา แต่ต๋ามข้อความในพระสูตรสูตรนี้เนี่ย เปิ้นเน้นตี้ก๋านเป๋นผู้ตี้รับฟังคำสั่งสอนโดยเคารพและอดทนนะ รับฟังคำสั่งสอนโดยเคารพและอดทน เพราะหยังท่านผู้ฟัง เพราะคนตี้บ่ยอมรับฟังคำตักเตือน ย่อมแก้ไขข้อบกพร่องของตนเองได้ยาก ก๋านมีความว่าง่าย ก๋านเป๋นคนตี้ว่าง่ายสอนง่ายเนี่ย มันจึงเป๋นคุณธรรมตี้จ้วยหื้อก๋านฝึกตั๋วเก่าดำเนินไปได้ดีนะฮะ คือบางคนนี่เป๋นคนหัวดื้อหัวรั้น เป๋นคนหัวแข็ง บ่ยอมรับฟังคำสั่งสอนใผ มัน คำสั่งสอน คำแนะนำของคนอื่นเนี่ย ฮับไว้เต๊อะ แต่เฮาจะปฏิบัติบ่ปฏิบัตินั้นมันอยู่ตี้เฮาลอ ฮับไว้ก่อน เพราะเปิ้นหวังดีลอ เปิ้นถึงบอกเฮา ถ้าเปิ้นบ่ฮักเฮา เปิ้นก็บ่บอกเนี่ยเนาะ นะ ถ้ากึ๊ดมุมนี้นะ ท่านผู้ฟัง แต่ตึงวันเนี่ยเฮาบ่ค่อยชอบ ใผมาว่า มาตักเตือน มากล่าวนี่นะ แต่ในทางพุทธศาสนานะ พุทธเจ้าเปิ้นสอนว่า คนที่ตักเตือนเราเนี่ย คนที่สอนเราเนี่ย เหมือนคนที่มาชี้ขุมทรัพย์ให้เรา เพราะอะหยัง เพราะว่าต๋าอยู่หน้า ต๋าอยู่บนหน้า แต่มองเห็นหน้าตัวเอง มองไม่เห็นหน้าตัวเอง มันมองบ่หันหน้าตั๋วเก่า ต๋าอยู่หน้าแต๊ๆ แต่มองไม่เห็นหน้าตัวเอง เวลาเฮาจะโกนหนวดเนี่ย สมมุติว่าเป๋นป้อจายเนาะ หรือว่าเป๋นแม่ญิงจะแต่งหน้าอะ มันก็ต้องมีแว่นนี่ มีกระจกมาส่องนี่ มันถึงจะหันหน้าตั๋วเก่าอะ ไอ้คนที่มาตำหนิเฮานี่แหละ คือแว่น คือกระจกส่องเรา เพราะฉะนั้น แทนตี้จะไปโขดไปเกลียด สูมาว่าข้าอะหยัง สูดีมอกใดถึงมาว่าข้านี่ฮะ นี่เนาะ แทนตี้จะว่าอย่างนั้นเนี่ย ต้องว่าขอบคุณครับ ขอบคุณเจ้าตี้แนะนำเน่อ อย่า ดีบ่ดีก็ว่ากั๋นแหมอย่างนะ นะ ดีบ่ดีก็ว่ากั๋นแหมอย่าง มันถึงเป๋นนาถกาละธรรมไง ธรรมเป๋นตี้เปิ้งหื้อเฮาเจริญได้นะ คนอินเดียเนี่ย เปิ้นอู้ว่า คนตี้บ่มีใผอบรมสั่งสอนเนี่ย เป๋นคนหัวดื้อหัวรั้นเนี่ย มันเหมือนต๋าลยอดด้วน มันเหมือนกับคนหัวปุดนะ มันบ่สามารถจะเจริญได้แล้ว แต่คนตี้รับฟังกำแนะนำ กำพร่ำสอนนะ กำตักเตือนของคนอื่นเนี่ย มันก็เป๋นสิ่งตี้ดี คนตักเตือนเฮา คนสั่งสอนเฮา คนแนะนำเฮาเนี่ย มันเหมือนกับคนชี้ขุมทรัพย์ให้เรา ว่า เออ นี่ทองคำไปฝังอยู่เก๊าไม้หั้นเน่อ ไปขุดเอาเน่อ เอี้ย คือต้องกึ๊ดว่าเป๋นแบบนี้นะฮะ บ่ได้กึ๊ดว่าเปิ้นมาอิจฉาริษยาโน่นนี่นั่นอี้นะ บ่ได้กึ๊ดว่าข้านี่ฮู้กว่าเปิ้นอย่างเงี้ย แต่บางครั้งบางทีเฮาฮู้ความจริงอะ ฮู้ข้อบกพร่องตั๋วเอง แต่คนอื่นมาจี้หื้อเฮาปั๊บเนี่ย แทนตี้เฮาจะโขด เฮาถ้าขอบคุณเปิ้นเนี่ย มันก็เป๋นสิ่งตี้ทำหื้อเฮาลดอัตตามานะ ลดทิฐิของตั๋วเก่าลงได้เหมือนกั๋น อันนี้คือตี้เปิ้งนะ ก๋านเป๋นคนตี้ว่าง่ายสอนง่าย สุวโจเนี่ย เป๋นตี้พึ่งนะฮะ ข้อ 5 ท่านผู้ฟัง ความขยันบ่เกียจคร้านในก๋านทำงาน ในก๋านงานทั้งหลาย ตี้จะต้องจ้วยกั๋นทำเนี่ย มันเป๋นตี้เปิ้งได้อย่างนึ่ง มันเป๋นนาถกรณธรรม ธรรมตี้เป๋นตี้พึ่งอย่างนึ่งนะ พุทธเจ้าเปิ้นตรัสไว้ในพระสูตร สูตรนี้ว่า ภิกษุเป๋นผู้ขยัน บ่เกียจคร้านในก๋านทำงานตี้จะต้องจ้วยกั๋นทำ ทั้งงานสูงและงานต่ำ งานสูงงานต่ำ ตึงวันนี้มันแยกเหรอ งานสูง งานสบาย งานตี้ใจ๊แฮงงาน งานออกแดด เนี่ย งานสูงงานต่ำ แต่สูงต่ำในพุทธศาสนานี่มันบ่ได้สูงต่ำ เพราะว่าเงินเดือนสูงเงินเดือนน้อยนะ แต่มันอู้เถิงเรื่องของงานใจ๋ตี้ทำงานนั้น ว่าใจ๋สูงก่อ ใจ๋ต่ำก่อ นะฮะ หรือว่าจะเป๋นงานของเปื้อนทั้งหลาย เปิ้นบอกว่า ประกอบด้วยปัญญาเป๋นเครื่องพิจารณา อันเป๋นอุบายในก๋านงานนั้น สามารถทำได้ สามารถจัดก๋านได้ ก๋านมีความขยันอย่างนี้ เป๋นนาถกรณธรรม ความเป๋นคนบ่ขี้คร้าน ความเป๋นคนขยันหมั่นเพียรในก๋านเยียะก๋านทำงาน บ่ว่างานสูงงานต่ำ บ่ว่างานของตั๋วเก่าหรือของเปื้อนทั้งหลาย เป๋นตี้พึ่งได้อย่างนึ่งนะ พระอรรถกถาจารย์ เปิ้นอธิบายงานสูงงานต่ำไว้ท่านผู้ฟัง ว่างานสูงหมายถึงงานย้อมจีวร งานโบกทาพระเจดีย์ และงานตี้ต้องจ้วยกั๋นทำในโฮงอุโบสถ เรือนพระเจดีย์ เรือนโพธิ์ เป๋นต้น งานต่ำ หมายถึงงานเล็กน้อย เช่น ล้างเท้า นวดเท้า คือตุ๊เจ้าเนี่ย เปิ้นมีแนวปฏิบัติของเปิ้น คือพระนวกะ พระหนุ่มพระน้อยเนี่ย ต้องดูแลอุปัฏฐากอุปถัมภ์พระผู้มีอายุ พระอาวุโส เถิงขั้นตี้ว่า เวลาพระอาวุโสเดินจากข้างนอกเข้ามาในกุฏิ พระผู้น้อยก็ต้องยืนรอ นั่งคุกเข่ารอหน้ากุฏินั้น ไปเถิงปุ๊บ ก็ล้างเท้า เช็ดเท้าหื้อพระผู้ใหญ่ เช็ดเท้าล้างเท้าหื้อพระผู้ใหญ่ แล้วพระผู้ใหญ่ล้างเท้าเช็ดเท้าเสร็จก็เข้าไปในกุฏิ มันเป๋นก๋านลดทอนอัตตาตั๋วต๋นของเฮาลงนะฮะ หื้อเฮานั้นเป๋นคนตี้มี อัตตาตั๋วต๋นน้อย โดยเฉพาะเป๋นพระผู้น้อย พระบวชใหม่ พุทธศาสนานี่เปิ้นเคารพนับถือกั๋นต๋ามพรรษา ใผบวชเมินก็เป๋นพระเถระ บวชมาบ่เมิน กึ่งๆ ก๋างๆ ก็เป๋นพระมัชฌิมะ เป๋นพระบวชใหม่ เปิ้นฮ้องว่าพระนวกะ พระนวกะเนี่ยจะต้องดูแลพระมัชฌิมะและพระเถระนะ พระนวกะและพระมัชฌิมะเนี่ยจะต้องดูแลพระเถระนะ อย่างนี้เป๋นต้นนะฮะ ก๋านเป๋นคนตี้ขยันเยียะก๋านทำงาน บ่ขี้คร้าน มันก็เป๋นนาถกัลยาณธรรม มันเป๋นธรรมอันเป๋นตี้เปิ้ง เถิงวันนี้เนี่ย อาตมาภาพชอบอู้นะ ว่าเวลาไปวัดไปวาเนาะ ตั้งใจ๋ไปวัดวันพูกนี้ สมมุตินะ ว่าเป๋นวันพระ ตั้งใจ๋ไปวัดแต๊ๆ เอ๊ะ ฝนตกซิๆ ฮะ ตกบ่นักเนาะ มันขี้คร้านไปนะ ฝนตกบ่ไปละ แต่บ่ากองฝนตก อึ่งออก กบออก เขียดออกนะ ถ้าเป๋นบ้านนอกบ้านนาเนาะ ก็ โอ้ เอาไฟฉายไปส่อง ยับส่องเก็บกบ บ่กั๋วฝนตกเลยอะนะ เปียะจ้างมันเนี่ย แต่พอจะมาทำความดี จะเข้าวัดเข้าวา ฝนออก ฝนสุยๆ มา อ้าว ฝนตก บ่ใค่อยากหื้อไปละ เดี๋ยวจะเปียะ เดี๋ยวจะเป๋นหวัดนะ ทีนี้เวลาไปยับกบ เก็บกบนะ กะ อีกบอีเขียดเนี่ย บ่กั๋ว ฝนตกจ้างมัน ฟ้าผ่าจ้างมันเนี่ย กบ โดยเฉพาะอึ่งเนาะ อึ่งเข้าเอี่ยเนาะ ปดเพราะมันแตงโลด ตั๋วเป๋น 30 40 50 นี่คือใจ๋นะ เพราะฉะนั้นไม่ควรเกียจคร้านในงานทั้งหลาย พุทธเจ้าเปิ้นบอกว่าคนเกียจคร้านนี่มันชอบอ้าง เจ๊าล้ำไป ขวายล้ำไป แดดฮ้อนล้ำไป หนาวล้ำไป เจ๊าล้ำไป เออ เดี๋ยวรอมัน อันขวายมันน้อยก่อน เออ ขวายหันแล้วเนี่ย ก๋ายเป๋นว่าบ่ได้เยียะสักกำนะ เพราะฉะนั้น บ่สนใจ๋ถ้าว่ามันจะเป๋นจะใดก็เยียะไปเลยนะฮะ นี่คือนาถกัลยาณธรรม ธรรมอันเป๋นตี้เปิ้ง คือความขยันหมั่นเพียรนะ แหมอันนึ่งท่านผู้ฟัง เป๋นผู้ใคร่ธรรม เป๋นผู้ใคร่ธรรม ในพระสูตรเนี่ยเปิ้นบอกว่า ภิกษุเป๋นผู้ใคร่ธรรม เป๋นผู้ฟังธรรม และเป๋นผู้แสดงธรรมอันเป๋นตี้ปอใจ๋ มีปราโมทย์อย่างยิ่งในวินัย ก๋านเป๋นผู้ใคร่ธรรมอย่างนี้เนี่ย เป๋นนาถกัลยาณธรรม เป๋นตี้เปิ้งอย่างนึ่งนะฮะ พระอรรถกถาจารย์ อาจารย์ผู้อธิบายพระไตรปิฎก เปิ้นอธิบายว่าผู้ใคร่ธรรม ในตี้นี้หมายถึงผู้รักพระพุทธพจน์ รักกำสอน ฮักกำสอนของพระพุทธเจ้าคือพระไตรปิฎก พระสูตรจึงบ่ได้กล่าวเพียงว่าฟังธรรม แต่กล่าวทั้งความใคร่ธรรม ก๋านฟังธรรม และก๋านแสดงธรรม และก็ความปราโมทย์ยินดีในธรรมวินัย มันแสดงให้หันถึงความใส่ใจ๋ต่อธรรมวินัยอย่างแท้จริง ภิกษุผู้ตี้แสดงธรรม ผู้ตี้ฟังธรรม ผู้ตี้ปฏิบัติธรรม อันนี้เปิ้นฮ้องว่าผู้ใคร่ธรรม ก๋านศึกษาธรรมะ ก๋านปฏิบัติธรรมะ ก๋านเฮียนฮู้ธรรมะ มันก็เป๋นตี้เปิ้งอย่างนึ่งของตุ๊เจ้าพระสงฆ์ โยมก็เหมือนกั๋น ต้องเอาธรรมะเนี่ยไปเป๋นตี้เปิ้ง จะต้องเป๋นผู้ใคร่ธรรม ก็คือฮักฟังธรรม ฮักก๋านฟังธรรม เป๋นคนตี้ฮักก๋านเฮียนฮู้ธรรม เป๋นคนตี้ฮักก๋านเผยแผ่ธรรม พุทธเจ้าเปิ้นตรัสว่า ธัมมเทสสีปราภโว ธัมมกาโมภวังโหติ แปลว่าผู้รักธรรมจะเจริญ ผู้ชังธรรมเสื่อม คนฮักธรรมเนี่ยจะเจริญ คนจังธรรมเนี่ยมันจะเสื่อม ก็ดูก่ะ บ้านเมืองตึงวันนี้มันฮักธรรมกั๋นตี้ไหน เสื่อมลง เสื่อมลงอะนะ ตึงนักก๋านเมือง ตึงข้าราชก๋าน ตึงอะหยังต่างๆ เนี่ยนะ มันบ่ฮักธรรมโล มันบ่เอาธรรม ธัมมเทสสีปราภโว ธัมมกาโมภวังโหติ ผู้รักธรรมเจริญ ผู้ชังธรรมเสื่อม เพราะฉะนั้นต้องฮักธรรม ต้องใคร่ในธรรมะ ต้องฮักในก๋านฟังธรรม ฮักในก๋านแสดงธรรม ฮักในก๋านปฏิบัติธรรมนะ มันเป๋นสเต็ปของมันโด มันเป๋นขั้นต๋อน นึ่ง ศึกษาธรรม ฟังธรรม แสดงธรรม ปฏิบัติธรรมนะ มันหมุนเวียนกั๋นอยู่อย่างนี้นะฮะ นี่คือนาถกัลยาณธรรม ธรรมอันเป๋นตี้เปิ้ง เป๋นผู้ใคร่ธรรมก็เป๋นนาถกัลยาณธรรม คือธรรมอันเป๋นตี้พึ่งของตั๋วเรานะฮะ ข้อตี้เจ็ด ท่านผู้ฟัง ปรารภความเพียร พุทธเจ้าได้ตรัสว่า ภิกษุเป็นผู้มีความเพียร เพื่อละอกุศล เพื่อหื้อกุศลเกิด มีความเข้มแข็งในจิตใจ๋ มีความบากบั่นมั่นคง บ่ทอดธุระ บ่ทิ้งธุระในกุศลธรรมทั้งหลาย ก๋านมีความเพียรอย่างนี้เป็นนาถกรณธรรม คือธรรมอันเป็นตี้พึ่งนะ เป็นคนตี้ขยันหมั่นเพียรน่ะ เพียรอะหยังอะ เพียรละอกุศลตี้มันอยู่ในใจ๋ ความโลภโกรธหลงตี้มันอยู่ในใจ๋ เพียรละมันออกไป เพียรสร้างกุศล สร้างความดีความงามหื้อมันเกิดขึ้นในใจ๋ หื้อใจ๋มันจุ่ม ใจ๋มันบาน ใจ๋มันเย็น เหมือนอันหลายคนบอกว่าใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป เนี่ย มีความเข้มแข็ง จิตใจ๋มีความเข้มแข็ง บ่ง่อนแง่นคลอนแคลนหวั่นไหว ตั้งเป้าหมายไว้แล้วต้องทะลุไปถึงมัน บ่ใจ้บึดก่อนเดียวก่อน เอฮะ เอฮะ อยู่หั้นเนาะ คนตึงวันนี้มันเป๋นอย่างอี้นะ อาตมาภาพก็เลยสอนลูกศิษย์ว่า ใจ๋บ่แข็งบ่ได้ขี่จ๊างงานะ ใจ๋บ่กล้าบ่ได้เป๋นป้อเลี้ยงนะ ใจ๋บ่แข็งบ่ได้ขี่จ๊างงา ใจ๋บ่กล้าก็บ่ได้เป๋นป้อเลี้ยง คนเฮามันต้องเอาแต๊นะท่านผู้ฟัง อย่าไปเลาะๆ และๆ เอาบ่แต๊บ่ลงโป่งจ่างนะ คนตี้เปิ้นจะประสบความสำเร็จเนี่ย เปิ้นเอากั๊ดบ่ป่อยโด้ เอาแต๊เอาว่าอย่านะฮะ นี่คือนาถกรณธรรม ท่านผู้ฟัง ข้อนี้เนี่ยมันมีทิศทางของความเพียรอย่างชัดเจนนะ บ่ใจ้เพียงขยันนะ แต่เป๋นความเพียรตี้มุ่งละสิ่งตี้มันบ่ดี มุ่งทำในสิ่งตี้ดีหื้อมันเกิด ทำอย่างต่อเนื่องมั่นคง บ่ทอดธุระในกุศลทั้งหลาย บ่ละบ่ลืมอะ เตือนตั๋วเองอยู่ตลอดในก๋านจะละอกุศล ในก๋านจะละสิ่งตี้มันบ่ดี คือความโลภ ความโกรธ ความหลงตี้มันอยู่ในใจ๋ หื้อออกจากใจ๋ไปตลอด ตลอด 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 เตือนตั๋วเก่าตลอด มันจึงเป๋นความเพียรตี้มีเป้าหมาย อยู่ตี้ก๋านฝึกจิต แล้วก็ก๋านดำเนินไปในกุศลนะฮะ นี่คือนาถกรณธรรม ธรรมอันเป๋นตี้เปิ้งก็คือความเพียร ความเพียรเป๋นตี้พึ่งนะ ตี้พึ่งคือความเพียรนะ ข้อตี้แปด ท่านผู้ฟัง สันโดษ ความสันโดษนั้นเป๋นตี้เปิ้งอย่างนึ่งนะ สันโดษในไหน สันโดษด้วยจีวร ไม่ควรจะมีเยอะ ในวินัยของพระนี่เปิ้นกั๋นบ่หื้อพระมีเสื้อ มีผ้า มีสบงจีวร อังสะอะหยังนักนะฮะ ต้องมีความสันโดษ พุทธเจ้าเนี่ยเปิ้นตรัสไว้ชัดเจนนะว่า จีวรใจ๊หื้อมันคุ้ม จ๋นมันฉีกมันหวากวะนะ ถึงแม้มันจะฉีกจะหวาก เอามาเย็บ เอามาย้อมนะ ถ้ามันฉีกหวากนักลัดไปปุ๊บ ก็เอาไปขึงเป๋นผ้าเพดานนะ ถ้ามันเก่าแก่แลลายเป๋นผ้าเพดานแล้วก็เอามาเป๋นผ้าเจ็ดปื๊น เอามาเจ็ดโต๊ะเจ็ดเก้าอี้นะ เจ็ดโต๊ะเจ็ดเก้าอี้ เสร็จจุด เสร็จศพแล้ว เสร็จจบแล้ว เอาไปใจ๊บ่ได้แล้ว เอาไปเผา เผาแล้วก็เอาอันความขี้เถ้ามันเนี่ย ผสมกับขี้งัวขี้ควาย เอามาฉาบกุฏินะ สมัยแต่ก่อนตุ๊เจ้าเปิ้นอยู่กุฏิ ฉาบด้วยขี้งัวขี้ควาย นี่คือความเป๋นผู้ที่มีความสันโดษ แต่ว่าบ่าเดี่ยวนี้มันเจริญเนาะ ด้วยเทคโนโลยีเนี่ย ปะโต้ บางรูปนี่มีจีวรบ่ฮู้จักกี่ผืน มีสบงบ่ฮู้จักกี่ผืน เนี่ย นี่คือความไม่สันโดษนะ มันต้องสันโดษ สันโดษในบิณฑบาต บิณฑบาตนี่หมายถึงก๋านฉันนะ เปิ้นฮ้องว่ารู้จักประมาณการในการกิน รู้จักประมาณการในการฉัน ภาษาพระเปิ้นฮ้องว่า โภชเนมัตตัญญุตา รู้จักประมาณการในการบริโภคใช้สอย คือถ้าเฮากิ๋นน้อย เฮาก็ใจ๊น้อย เฮาก็แสวงหาน้อย กิ๋นนัก เฮาใจ๊นัก เฮาก็แสวงหานัก จ๋นบ่มีเวลาไปเยียะอย่างอื่น เอาเวลามาเซาะว่าหากิ๋นอย่างเดียว อย่า แต่ถ้าเฮากิ๋นน้อย เฮาใจ๊น้อย เฮาก็มีเวลาไปเยียะอะหยังตี้มันเป๋นประโยชน์หื้อกับสังคมนักขึ้น อันนี้คือฮู้จักประมาณการในก๋านบริโภค โภชเนมัตตัญญุตา เสนาสนะ ฮู้จักประมาณการในก๋านมีกุฏิ บ่หลังใหญ่ เวอร์วังอลังการ อยู่หื้อมันมอกปอคุ้มหัวคุ้มเก๊า กั๋นฝนกั๋นแดดกั๋นลมกั๋นแมงก็ปอ นี่คือก๋านสอนของพระพุทธเจ้า คีลานปัจจยเภสัช ก๋านอันมียุกมียาหื้อบริก๋าน หื้อเอาไว้กิ๋นไว้ใจ๊ในยามเจ็บเป๋นเย็นไข้ บ่ใจ้มากิ๋นเพื่อบำรุงก๋ำลังเนาะ อันก๋านเป๋นผู้สันโดษอย่างนี้เนี่ย มันเป๋นนาถกรณธรรม ธรรมตี้เป๋นตี้พึ่ง เฮาจะสังเกตได้ว่า ก๋านเป๋นผู้สันโดษเนี่ย เป๋นผู้ทั้งสันโดษทั้งก๋านกิ๋น ก๋านอยู่ ก๋านนอน ก๋านใจ๊ชีวิต เสื้อผ้าอาภรณ์ทั้งหมด ต้องเป๋นคนเรียบง่ายประหยัดประโยชน์ อาตมาเป๋นรูปนึ่งตี้ยึดถือหลักก๋านนี้คือเรียบง่ายประหยัดประโยชน์ เวลาสร้างแป๋งอะหยังเนี่ย บ่แป๋งหื้อมันงามนะ บ่มี เปิ้นฮ้องว่าจ้อฟ้าใบละก๋าหางหงส์ บ่ลงโป้งป้างอะหยังหมู่นั้น แป๋งหื้อมันมอกอยู่ได้นี่ก่ะ ท่านผู้ฟัง คือมันเสียดายสตางค์ เสียดายสตางค์ แตนตี้เฮาจะเอามาใส่แต่งลาย แต่งย่องหื้อมันงามเอี้ย มันจะไปเยียะหยังงามปะล้ำปะเหลือ เอามอกปอฮายปอดีก็ปอแล้ว และเอาตังค์ตี้เหลือนั้นน่ะ ไปแป๋งคน ไปสร้างคนปุ้น ไปพัฒนาคน เพราะดีมันอยู่ตี้คน บ่ดีมันก็อยู่ตี้คน มันเป๋นอย่างนั้นนะฮะ นี่คือความสันโดษลู่นะ คือถ้าเฮาเป๋นคนตี้มีความพอ ความ เปิ้นฮ้องว่าฮู้จักปอเนี่ย มันก็จะมีเวลาเหลือไปทำประโยชน์ให้กับคนอื่น เถิงวันนี้มันเป๋นคนบ่ฮู้จักปอโด้ แสวงหานะ เหมือนกับไก่อะ กวดเข้าโอ่งตั๋วเก่า บ่ยอมเกื้อกูลแบ่งปันใผ เวลาตี้จะไปหื้อเยียะหื้อเกิดประโยชน์กับคนบ่มี นี่คือไม่มีธรรมเป็นที่พึ่ง เป๋นคนตี้ฝึกมาบ่ค่อยดี ชาวพุทธต้องเป๋นแบบนี้นะ เอื้อเฟื้อเผื่อแผ่แบ่งปันเกื้อกูลนะฮะ มีความสันโดษมากน้อยนะฮะ สาระสำคัญของความสันโดษเนี่ย บ่ได้ตั้งความสุขไว้กับก๋านต้องก๋านสิ่งของต๋ามความต้องก๋านของตั๋วเก่าแต่อย่างเดียวนะ แต่มันยาวไปเถิงความสันโดษในปัจจัยตี้ได้รับต๋ามสมควร สำหรับตุ๊เจ้าเนี่ย พระสูตรเนี่ยเปิ้นระบุปัจจัยไว้ชัดเจน ได้แก่เครื่องนุ่งห่ม อาหาร ตี้อยู่อาศัย และยารักษาโรค บริขารสำคัญสำหรับตุ๊เจ้าพระสงฆ์ มันต้องฮู้จักประมาณก๋านในก๋านใจ๊ ในก๋านอยู่ ในก๋านปอ ตุ๊เจ้าพระสงฆ์เนี่ยเป๋นผู้อยู่ง่าย กิ๋นง่าย อยู่ง่าย แต่ไม่มักง่าย แล้วพุทธเจ้าเปิ้นห้ามนะ ห้ามพระไปขอคนอื่นไปเลอะไปเลย เว้นไว้แต่มา เปิ้นฮ้องว่าปวารณา เช่น ป้าคนนึ่ง ลุงคนนึ่ง มาปวารณากับตุ๊เจ้าว่า พระอาจ๋ารย์ มีอะหยังก็บอกโยมเน่อ โยมจะดูแลผ่อกอยหื้อ เอี้ย อันนี้เปิ้นฮ้องปวารณา หรือว่าเป๋นญาติเดียวกั๋นก็ว่าบอกได้ ถ้าต้องก๋านอะหยังก็บอกได้กับญาติ พุทธเจ้าเปิ้นตรัสว่า ไม่ใช่ญาติ ไม่ใช่ปวารณา ห้ามขอนะ แล้วก็ดูก่ะ ก๋านบิณฑบาตของตุ๊เจ้าอะ เดินไปนะ เดินไป เปิ้นนิมนต์ก็หยุด เปิ้นบ่นิมนต์ก็บ่หยุด เดินไปต๋ามบ้านนะ นี่คือวิถีชีวิตของความเป็นคนที่มีความสันโดษ เป็นคนมักน้อยนะฮะ อาตมาภาพจริงๆ แล้วเนี่ย เถิงวันตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย วัตถุสิ่งของเนี่ย ถึงแม้ว่าจะแป๋งเรียบง่ายประหยัดประโยชน์ ก็ยังมองว่ามันนักล้ำไปด้วยซ้ำ ถ้าหากว่าเฮาอยู่คนเดียวนะ มองว่ามันเกินจ๋ำเป๋น แต่เฮาบ่ได้สร้างเพื่อตั๋วเองเนาะ เฮาสร้างหื้อคนอื่นมาใจ๊ เถิงวันนี้ตะวาเนี่ยก็มีนักเรียนหรอก โรงเรียนซบเติ๋นมาอบรมเนี่ย หลายวันก่อนก็มีโรงเรียนผู้สูงอายุ ในวันพรุ่งนี้เนี่ย วันพรุ่งนี้เป๋นวันเรียนของผู้สูงอายุ นักเรียนผู้สูงอายุก็จะมากั๋น แล้วก็จะมีนักเรียนโรงเรียนผู้สูงอายุของตำบลบ่าเขือแจ้ ของจังหวัดละปูนมาดูงานแหม 30-40 คนเอี้ยนะฮะ ต๋อนบ่ายก็ใจ๊ประชุมเอี้ย เนี่ย มันก็ใจ๊ประโยชน์ได้ แต่ว่าต้องหื้อเรียบง่าย ประหยัดและเป๋นประโยชน์นะฮะ ตี้จริงก็อาจจะอยากจะเจิญจวนท่านผู้ฟังเหมือนกั๋นนะ มาจ้วยกั๋นสร้างจ้วยกั๋นแป๋ง เพราะว่ามันได้ใจ๊ประโยชน์แต๊ๆ นะฮะ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย ต๋อนนี้สร้างมาได้ 14 ปี๋ จากบ่มีหยังสักอย่างเนาะ แต่ก็แป๋งสร้างกั๋นขึ้นมา แต่ว่าเรียบง่ายประหยัดประโยชน์นะ บ่คือบ่งามบ่หยังนะ อาตมาเป๋นรูปนึ่งตี้บ่ค่อยห่มไปวัดงามนะ ไปผ่อไปดูไปนั่นไปนี่บ่เอา บ่ค่อยชอบนะ เพราะเฮาถูกปลูกฝัง เฮาถูกเฮียนฮู้มาอย่างแหมอย่างนึ่งนะ แต่ถ้าจะไปเนี่ย ก็ต้องไปอย่างวัดอุโมงค์ เออ เจียงใหม่อะ มันได้ประโยชน์ ไปอย่างสวนโมกข์สุราษฎร์ธานีอะนะ ไปอย่างกรุงเทพฯ ถ้าไปกรุงเทพฯ นี่จะไปสวนโมกข์กรุงเทพฯ ตี้อื่นบ่ไป ตี้เปิ้นงามๆ กั๋นนั่นนะ เพราะว่าบ่ฮู้ว่าจะได้ประโยชน์อะหยังกับก๋านไปแบบนั้น แต่ถ้าไปสวนโมกข์เนี่ย มันได้ไปหันกำสอนโลก กำสอนของหลวงพ่อพุทธทาสนะ เปิ้นสอนไว้เป๋นยะเป๋นอย่างเนี่ย เออ มันก็ทำหื้อเฮานั้นได้เกิดก๋ำลังใจ๋นะ ได้เกิดก๋านเฮียนฮู้อะนะ อันนี้คือความสันโดษเนาะ นะฮะ ข้อตี้ 9 ท่านผู้ฟัง สติ สติก็เป๋นนาถกรณธรรม ธรรมอันเป๋นตี้เปิ้ง สติก็เป๋นตี้พึ่งนะฮะ พระเจ้าได้ตรัสไว้ในพระสูตรว่า ภิกษุเป๋นผู้มีสติ ประกอบด้วยปัญญาเป๋นเครื่องฮักษาตนอย่างยิ่ง ระลึกถึงสิ่งที่ทำและคำที่พูดแม้นาน ก๋านเป๋นผู้มีสติแบบนี้เนี่ย เป๋นนาถกรณธรรม ธรรมอันเป๋นตี้พึ่ง ข้อนี้มันทำหื้อหันว่า สติในพระสูตรเกี่ยวข้องกับความสามารถในก๋านระลึกได้ ท่านผู้ฟัง แล้วก็มีปัญญาเป๋นเครื่องอุปการะ ก็คือเป๋นเครื่องตี้มีประโยชน์ต่อสติ พระอรรถกถาจารย์เปิ้นอธิบายกำว่าเนปักกะ ว่าเป๋นจื้อของปัญญาตี้เป๋นอุปการะแก่สมาธิ แก่สติ ดังนั้น ก๋านมีสติจึงบ่ใจ้เพียงก๋านฮู้ตั๋วอยู่กับปัจจุบัน ในความหมายทั่วไปเต้าอั้น แต่ในความหมายของพระสูตรเนี่ย ยังกล่าวถึงความสามารถในก๋านระลึกถึงสิ่งตี้ทำและคำตี้พูดได้พูดไว้นานแล้ว บ่ใจ้แค่ ณ ปัจจุบันตันหน้า หื้อฮู้เนื้อฮู้ตั๋ว ณ ปัจจุบันตันหน้านะ แต่ในอดีตตี้ผ่านมา ได้อู้หยังไปพ่อง ได้ทำหยังไปพ่องเนี่ย หื้อระลึกถึงได้ เพื่ออะหยัง เพื่อนำมาปรับปรุงตนเอง นำมาปรับปรุงตนเอง นี่คือตี้พึ่ง สติเป๋นตี้พึ่ง และสติสำคัญกับชีวิตมนุษย์ ท่านผู้ฟัง ตึงวันนี้มันสติแตกนะ ความก้าวร้าว ความรุนแรงอะหยังมันนักขึ้น มีหลายวันก่อนอู้ก้าใผจ๋ำบ่ได้นะ เป๋นอาจ๋ารย์ท่านนึ่งนะ เปิ้นบอกว่าตึงวันนี้คนบ่มีสตินักขึ้นเน่อ ก้าวร้าวรุนแรงนักขึ้นแต๊ๆ นะฮะ ก้าวร้าวรุนแรงนักขึ้นแต๊ๆ หุนหันพลันแล่นนักขึ้นแต๊ๆ บ่ฮู้จักระงับยับยั้งชั่งใจ๋นะ ขนาดคนผู้หลักผู้ใหญ่นะ บ่ใจ้ว่า ตี้ว่านี่บ่ใจ้ว่าคนทั่วไปนะ ผู้หลักผู้ใหญ่ในองค์กรบริหารระดับสูงนะ จ๋ำบ่ได้ว่าอู้กับอาจ๋ารย์ท่านใดหรือใผคนใดเนี่ย อู้เรื่องนี้ เปิ้นก็เล่าหื้อฟังว่า ตึงวันนี้คนบ่มีสตินักขึ้นนะ บ่ฮู้จักระงับยับยั้งชั่งใจ๋ เวลาอู้หยังกั๋น ประชุมหยังกั๋น ก็ตบโต๊ะใส่กั๋น จี้หน้าจี้ต๋า อย่า มันเถิงขั้นนั้นแล้วโลกตึงวันเนี้ย มันก็เหมือนกำของหลวงพ่อพุทธทาสตี้บอกว่า ศีลธรรมไม่กลับมา โลกาจะวินาศ คนเอาแต่ใจ๋ เอาแต่อารมณ์ บ่เอาศีลธรรมนะฮะ แต่ทีนี้ถ้ามีสติปุ๊บเนี่ย มันจะระงับยับยั้งชั่งใจ๋ มันจะฮู้เนื้อฮู้ตั๋ว มันจะสำรวมระวังในกำอู้ บ่ไปกระทบกระเทียบคนอื่น นี่คือสติ และสติสำคัญนะท่านผู้ฟัง ก่อนตี้พุทธเจ้าจะปรินิพพาน หรือว่าก่อนตี้พุทธเจ้าจะต๋าย กำอู้กำสุดท้าย กำอู้วรรคสุดท้ายของคนตี้จะต๋ายเนี่ย มันมีคุณค่า เพราะหยัง เพราะหลังจากต๋ายไปแล้วมันอู้บ่ได้แล้ว พระพุทธเจ้าก็กลั่นกรองมา อู้หื้อตุ๊เจ้าตังหลายฟังก่อนปรินิพพาน เป๋นปัจฉิมโอวาท โอวาทก่อนปรินิพพาน คือโอวาทก่อนต๋าย ว่า ภิกษุทั้งหลาย เธอจงดำเนินชีวิตด้วยความไม่ประมาทเถิด เนี่ย คือสอนหื้อตุ๊เจ้าตังหลายมีสติ ใจ๊สติในก๋านดำเนินชีวิตนะฮะ สติมันเป๋นสิ่งตี้สำคัญ มันก็เลยเป๋นตี้เปิ้ง เป๋นนาถกรณธรรม ธรรมอันเป๋นตี้พึ่งนะฮะ แถมอันนึ่งท่านผู้ฟัง อันสุดท้าย ข้อสุดท้าย ข้อ 10 ตี้เปิ้งอันสุดท้ายของเฮา คือปัญญา พุทธเจ้าได้ตรัสไว้ในพระสูตรว่า ภิกษุผู้เป๋นผู้มีปัญญา ประกอบด้วยปัญญาเป๋นเครื่องพิจารณาเห็นทั้งก๋านเกิดและก๋านดับ อันเป๋นอริยะ ชำแหละกิเลส หื้อเถิงความสิ้นทุกข์โดยรอบ ก๋านเป๋นผู้มีปัญญาอย่างนี้เป๋นนาถกรณธรรม ท่านผู้ฟัง พระสูตรสูตรเนี่ยหมายถึงพระสูตรตี้กล่าวโดยตรง อู้เถิงเรื่องปัญญา บ่ได้หมายถึงเพียงความฉลาด หรือว่าความฮู้นักอย่างเดียว แต่เป๋นปัญญาตี้พิจารณาเห็นก๋านเกิดก๋านดับของสิ่งทั้งหลาย คือโดยธรรมชาติเนี่ย สิ่งทั้งหลายบนโลกเนี่ยมันมีก๋านเกิดขึ้นเป๋นธรรมดาโลก มันมีก๋านตั้งอยู่เป๋นธรรมดา และมีก๋านดับไปเป๋นธรรมดา ไม่ว่าสิ่งใดทั้งสิ้นเป๋นแบบนี้ อันนี้คือปัญญาตี้เฮาเห็น ปัญญาตี้แต๊จริงคือสิ่งนี้ คือเห็นก๋านเกิดขึ้นตั้งอยู่ดับไปของสิ่งทั้งหลาย นี่คือเรียกว่าปัญญา แต่ปัญญาประเภทเนี้ยมันจัดก๋านกับกิเลสได้นะ ทำหื้อเกิดความบ่โลภบ่โกรธบ่หลงได้ ทำหื้อ หื้อเข้าเถิงธรรม ก๋านไถ่ถอนตั๋วต๋นอัตต๋าได้ นำไปสู่ก๋านดับตุ๊กข์สิ้นตุ๊กข์ได้นะฮะ ทีนี้ท่านผู้ฟัง สรุปเนาะ นาถกรณธรรม ธรรมอันเป๋นตี้เปิ้ง 10 ประก๋าน มีอยู่ นึ่ง ศีล คือก๋านสำรวม ก๋านประพฤติเรียบร้อยนะ สอง พหูสูต ก๋านฟัง ก๋านสั่งสม ก๋านทรงจ๋ำมานัก สาม มิตรสหายตี้ดี เฮาจะต้องคบหาผู้มีคุณธรรม มีมิตรสหายร่วมงานตี้ดี แล้วก็มีเปื้อนตี้ซื่อสัตย์จริงใจ๋ต่อกั๋น ก๋านคบกั๋นไม่ว่าสถานะอะไร ความจริงใจสำคัญที่สุด นี่คือสิ่งสำคัญ ก๋านเป๋นคนว่าง่าย สุวโจ ก็คือเป๋นคนตี้อดทน ฮับฟังกำพร่ำสอนโดยเคารพ เนี่ย เปิ้นฮ้องว่าสุวโจ เป๋นคนว่าง่ายสอนง่าย ก๋านเป๋นคนขยัน บ่เกียจคร้านในก๋านในงาน นะ ต้องจ้วยกั๋นทำ บ่ว่าทั้งงานสูงงานต่ำ นะ ก็เป๋นตี้เปิ้งอย่างนึ่ง แถมอันนึ่ง อันตี้หกคือใคร่ธรรม รักธรรม ชอบธรรม ก็คือฮักในกำสอนของพระพุทธเจ้า ฮักในก๋านแสดงธรรม ฮักในก๋านฟังธรรม มีความสุขกับก๋านฟังธรรม มีความสุขกับก๋านแสดงธรรม อันนี้เปิ้นฮ้องว่าใคร่ในธรรม พุทธเจ้าได้บอกว่า ธัมมะเทสสีปราภโว ธัมมะกาโมภวังโหติ คนรักธรรมจะเจริญ คนชังธรรมจะเสื่อม ซึ่งวันนี้มันเสื่อมเพราะคนบ่ฮักธรรม คนบ่ฟังธรรม คนบ่เอาธรรม คนบ่สนใจ๋ธรรม มันก็เลยเสื่อม สังคมจะเสื่อมไปติ๊กๆ ถ้าหากว่าเฮาบ่ฮักธรรม เฮาบ่ฟังธรรม แต่ปี้น้องตี้ติดต๋ามฮับฟังตางสถานีวิทยุ ปี้น้องเครือข่ายสถานีวิทยุคลื่นสีขาวเนี่ย เป๋นคนฮักธรรม ก็เต้าเปิดวันค่ำคืนฮุ่ง ม่วนอยู่กับศีลกิ๋นกับธรรม เนี่ย นี่ต้องชื่นชมนะ นะฮะ เป๋นคนฮักธรรม เป๋นคนใคร่ธรรม แถมอันนึ่ง อันตี้เจ็ด ปรารภความเพียร นะ ก็คือปรารภความเพียร เป๋นคนขยันหมั่นเพียร ขยันอะหยัง ขยันละอกุศล อะหยังตี้มันบ่ดีในใจ๋หื้อละออกไป อะหยังตี้มันดีหื้อมันเกิดขึ้นในใจ๋ แล้วก็มีความบากบั่นมั่นคง บ่ทอดทิ้งธุระในเรื่องของก๋านสร้างกุศล ในก๋านละอกุศล นะฮะ อันนี้คือความเพียร ตี้เปิ้งแหมอันนึ่ง อันตี้แปด คือความสันโดษ โดยเฉพาะตุ๊เจ้าต้องสันโดษในจีวร สันโดษในบิณฑบาต สันโดษในเสนาสนะ และสันโดษในคีลนปัจจัยเภสัชต่างๆ ก็คืออาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย ยารักษาโรคเนี่ย ตุ๊เจ้าเป๋นคนตี้จะต้องพอใจ๋ในสิ่งตี้ตนมี ยินดีในสิ่งตี้ตนได้ พอใจ๋กับมัน และใจ๊หื้อมันคุ้มค่า โดยใจ๊หื้อฮู้จักสาระสำคัญของก๋านใจ๊ เช่น จีวร มันก็เป๋นไปเพื่อปกปิดอวัยวะตี้ทำหื้อเกิดความละอาย กันเหลือบยุงลมแดดและสัตว์เลื้อยคลานทั้งหลาย ก๋านกิ๋นก็กิ๋นเพื่ออิ่ม ขอหื้อมีคุณค่าทางโภชนาการ บ่ต้องเอาความลำมาเป๋นตี้ตั้ง เสนาสนะตี้อยู่อาศัยบ่ต้องแป๋งใหญ่โต ขอหื้อมันคุ้มกะลาหัวได้ กันเหลือบยุงลมแดดและสัตว์เลื้อยคลานทั้งหลายก็ปอ ขอหื้อมันฮ่มมันเย็น มันสะอาดสะอ้าน อย่างเงี้ย โยมก็เหมือนกั๋น ถ้าเฮาฮู้เถิงคุณค่าแท้ของก๋านใจ๊สอยเสื้อผ้า ฮู้คุณค่าแท้ของก๋านกิ๋น ฮู้คุณค่าแท้ของก๋านมีบ้านอยู่เนี่ย มันจะทำหื้อเฮาง่าย มันจะทำหื้อเฮาสันโดษได้ แต่เถิงวันนี้เสื้อผ้าเนี่ยมันบ่ได้มองตี้นุ่งห่มเพื่อปกปิดอวัยวะตี้ทำหื้อเกิดความละอาย กันเหลือบยุงลมแดดและสัตว์เลื้อยคลานทั้งหลาย มันเป๋นไปเพื่อแฟชั่น สีสันอย่างอั้นงามเนาะ เยียะ มันผิดวัตถุประสงค์ของชาวพุทธ ก๋านกิ๋นก็เหมือนกั๋น บ่ใจ้กิ๋นเพื่ออิ่ม เถิงวันนี้มันกิ๋นเพื่อลำ นะ เสนาสนะตี้อยู่อาศัยก็เหมือนกั๋น บ่ใจ้สร้างเพื่อหื้อปกปิด หื้อมันอยู่มุงบังสบาย มันเอามาอวดกั๋น ลูกบ้านใหม่งามเนาะ เยียะ นี่คือไม่สันโดษเนี่ย พุทธเจ้าเปิ้นสอนหื้อเฮาสันโดษ พุทธศาสนานี่มันทวนกระแสสังคมนะ ท่านผู้ฟัง แต่มันต้องมีสติ มีสติและมีปัญญาเป๋นเครื่องฮักษาตั๋วเก่า ระลึกนึกเถิงสิ่งตี้ทำและกำตี้อู้ได้แม้ว่านานมาแล้ว นี่คือสติ สุดท้ายปัญญา เห็นความเกิดความดับ นะ ในสิ่งทั้งหลาย เกิดขึ้นตั้งอยู่ดับไปในสิ่งทั้งหลาย นะ มันเลยทำหื้อเฮานั้นมีปัญญา ท่านผู้ฟัง ตี้พึ่ง ตี้เปิ้ง ตี้พระพุทธเจ้าทรงสอนคืออะหยัง เมื่อพระพุทธเจ้าตรัสว่า จงเป็นผู้มีที่พึ่งอยู่เถิด อย่าเป็นผู้ที่ไม่มีที่พึ่งเลย แล้วก็ทรงแสดงนาถกัลยาณธรรม 10 ประก๋านต่อท้ายทันที จึงหันได้จากโครงสร้างของพระสูตรว่า ตี้เปิ้งบ่ได้กล่าวเถิงเพียงสิ่งภายนอก แต่เกี่ยวกับธรรมตี้บุคคลต้องอบรมหื้อมันเกิดขึ้นในตั๋วเก่า ศีลเป๋นฐาน ความฮู้ธรรมจ้วยหื้อเข้าใจ๋ มิตรดีจ้วยเกื้อหนุน ความว่าง่ายสอนง่ายจ้วยหื้อฮับคำสอนได้ดี ความขยันจ้วยหื้อลงมือปฏิบัติได้ก้าวหน้าได้ดี ความฮักธรรม ความใคร่ในธรรม จ้วยหื้อบ่ห่างหายจากธรรม บ่ห่างเหินจากธรรม ความเพียรละอกุศลและก๋านเจริญกุศล จ้วยทำหื้อจิตใจ๋มันสุขสงบร่มเย็น ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป ความสันโดษจ้วยหื้อบ่ถูกกิเลสตัณหาครอบงำนะฮะ สติมันจ้วยฮักษาตั๋ว แล้วก็ปัญญาจ้วยหื้อหันความเกิดขึ้นตั้งอยู่ดับไปของสิ่งทั้งหลาย จ๋นทำหื้อกิเลสสูงสุดนะ ตี้มันอยู่ในใจ๋มันทลายลงนะฮะ ทลายลง อันเนี้ยคือนาถกัลยาณธรรม ธรรมอันเป๋นตี้พึ่ง ท่านผู้ฟัง เฮาต้องมีธรรมเป๋นตี้พึ่ง เอา 10 ข้อนี้ไปปฏิบัติเน่อ แล้วเฮาจะมีตี้เปิ้ง จะไปเปิ้งอันพระพุทธรูปพระเจ้า เปิ้งเตวบุตรเตวดา เปิ้งผีสางนางไม้ เปิ้งบนบานศาลกล่าว อันนั้นมันบ่ได้เป๋นตี้เปิ้ง มันเป๋นตี้จุเสี้ยงสตังค์นะ แต่ตี้เปิ้งแต๊ๆ เนี่ยก็คือนี่ 10 อย่างนี้ นาถกัลยาณธรรม 10 ประก๋าน เป๋นตี้พึ่ง เอาละท่านผู้ฟัง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ประธานมูลนิธิธีระปัญโญ ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้ออกอากาศทุกวันอังคาร ในเวลาตี 5 ไปจ๋นเถิง 7 โมงเมื่อเจ๊า ผ่านตางสถานีวิทยุในเครือข่าย สถานีวิทยุคลื่นสีขาวประชาประชา ซึ่งมีอยู่หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของสถานีวิทยุวัดฝายหิน และเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ทุกวันศุกร์ ในเวลา 8 โมงเมื่อเจ๊าเป๋นต้นไป และเอาไปออกผ่านตางเพจของมูลนิธิธีระปัญโญ ซึ่งท่านผู้ฟังสามารถไปติดต๋ามฮับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ เอาไปส่ง เอาไปแชร์หื้อกับญาติธรรมทั้งหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวยนะฮะ ท่านผู้ฟัง ก่อนตี้จะเปิดสายหื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เดี๋ยวขอทักทายญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊กไลฟ์ก่อนเนาะ นะฮะ ไล่เรียงกั๋นมาก่อน มีคุณโยมจันจรัตน์นะฮะ มีคุณโยมบุญเรืองชัยเงินนะ มีคุณโยมสลินทิพย์บุญเลิศนะ มีคุณแม่เพ็ญกาฟัง แม่สมศรีใจบุญนะ คุณแม่สุแก้วคำอ้วนนะฮะ มีคุณโยมนงเยาว์ บ้านสบป้าด ต้องอนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋น มีคุณโยมพิสมัยเขื่อนคำแสนนะฮะ มีแม่เดือนเพ็ญทิมวาง แม่เดือนเพ็ญทิมวาง มีคุณโยมจันทร์ฟองนะ คุณโยมจันทร์ฟอง แก้วมูล คุณโยมคำผงอุดตัน บุญอุดบุญตัน คุณโยมอาจารย์พึ่งไตรรัตน์นะฮะ มีคุณโยมรัตนาใจสวัสดิ์นะ มีคุณโยมสายฝนจันทร์กุณะนะ สายฝนจันทร์กุณะ มีแม่จิรพันธ์โมป้อ เวียงป่าเป้า เจียงฮาย อนุโมทนาบุญ มีคุณโยมยุณพร พรหมเดชนะ มีคุณโยมบุญเรือง ชัยเงิน นะฮะ มีคุณโยมบุญเรือง ชัยเงิน มีคุณโยมน้ำเพชร นะ มีแม่สมจันทร์ แก้วมาลา นักเรียนโรงเรียนผู้สูงอายุ โยมแม่สมจันทร์ แก้วมาลา ตลอดจ๋นเถิงนักเรียนโรงเรียนผู้สูงอายุในวันนี้ เจริญพร มาจ้วยกั๋นเน่อ จัดเตรียมสถานตี้ เพราะว่าพรุ่งนี้นั้นมีนักเรียนจากโรงเรียนผู้สูงอายุตำบลมะเขือแจ้ ละปูน มาดูงานเนาะ วันนี้ก็เลยต้องมาจัดเตรียมสถานตี้กั๋นนะฮะ โยมแม่สมจันทร์ประสานกำนึ่งเน่อ นะฮะ มีคุณโยมนงคาน ปุดฟู ปี้น้องบ้านสบเติ๋น อำเภอแม่เมาะ ต้องอนุโมทนา นะ มีแม่อุไรวรรณ กันกอง แม่บัวรวย แรงจริง นะ มีแม่สีทร เปรมจิต แม่สีทร เปรมจิต มีแม่อุ๊ยน้องแฮกเกอร์ มีคุณแม่กนกพิชชัยนา นะ มีโยมตี้จื้อเป๋นภาษาอังกฤษ ต้องขออภัยเนาะ นะฮะ ต้องขออภัย มีคุณโยมเกียงเดช สุทธิภักดี อนุโมทนาบุญกับคุณโยมเกียงเดช มีคุณแม่สมจิต อินทรวิจิตร นะ บ้านฟ่อน ปี้น้องบ้านฟ่อนนะ ตะวานี้ต้านพระมหาสมชาติก็ไปฮับเอาของปี้น้องบ้านฟ่อนตี้จะเอาไปแจกหื้อกับปี้น้องเมืองน่านตี้ประสบปัญหาภาวะน้ำท่วมนะฮะ มีคุณแม่เทียน แก้วหนองยาง อนุโมทนาบุญกับแม่เทียนนะ มีคุณโยมแม่เรนู ชัยวงศ์ นะฮะ นี่ต้องอนุโมทนาบุญกับญาติโยมตี้ติดต๋ามฮับชมฮับฟัง มีโยมป้อจากเมืองน่านตวยนะฮะ อนุโมทนาบุญตวยนะ เอาละ ต้านผู้ฟัง ขณะนี้ได้เวลาเปิดสายหื้อต้านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น จะได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น มีแหมหน้อยนึ่งต้านผู้ฟัง ต้านใดตี้อยากจะร่วมบริจาคข้าวสารอาหารแห้งและสิ่งของจ๋ำเป๋น ตลอดจ๋นเถิงปัจจัยเพื่อฟื้นฟูอำเภอสันติสุขจังหวัดน่าน ตี้ประสบปัญหาอุทกภัยคือภัยน้ำท่วมตี้ผ่านมา ก็สามารถได้มาร่วมทำบุญกั๋นได้ โดยตี้จะเอาไปมอบในวันตี้ 5 กันยายน 2569 ตี้จะเถิงนี้ ณ วัดโป่งคำ ตำบลดู่พง อำเภอสันติสุข จังหวัดน่าน ต้านใดตี้อยากจะร่วมทำบุญปัจจัยก็สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชีมูลนิธิธีระปัญโญ หมายเลขบัญชี 5000 590 392 นะฮะ 5000 590 392 อันนี้สามารถร่วมทำบุญกั๋นได้ ต๋อนนี้ได้ปัจจัยอยู่ตี้จ๋ำนวน 25,345 บาทแล้วนะ ต้านใดตี้อยากจะร่วมทำบุญก็เจริญพรเน่อ หรือโทรได้นะ โทรติดต่อประสานงานในก๋านจะร่วมบริจาคข้าวของปัจจัยไทยธรรมต่างๆ ได้ตี้เบอร์ 065 616 5359 เบอร์ 065 616 5359 หรือเบอร์ 062 428 7567 เบอร์ 062 428 6567 สองเบอร์นี้นะฮะ ส่วนเบอร์รายก๋านนะ เบอร์ 064 125 4122 เน่อ ต้านผู้ฟัง เบอร์ 064 125 4122 เรียนเชิญเจริญพรโทรเข้ามา ร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นเน่อตี้เบอร์ 064 125 4122 ต๋อนนี้ได้เวลาเปิดสายแล้ว โทรเข้ามาได้เลยนะฮะ วันนี้อู้เรื่องสำคัญคือนาถกรณธรรม ธรรมอันเป็นที่พึ่ง 10 ประการนะ ญาติโยมคงจะเข้าใจ๋กั๋นพอสมควร พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า แม่น้อยกัดนัดเจ้า อ๋อ สาธุ แม่น้อยกัดนัด วันนี้มีอะหยัง เจริญพรเจิญเน่อ เจ้า ต๋ำนานตานสลากเนาะ เจริญพร ยายขออนุรักษ์เอานำกำมือไปเจ้า อันว่าฟังเถิดนักเจ้า ในพุทธกาลต๋ำนานคนเล่า พระเจ้าจิตตนได้ออกทรงต๋ามป่าไพรสน เจ้าจิตตนลานพงหญ้า ละอ่อนเจ็ดคนเลยไปอยู่ป่า พอถึงเวลาเขาก็มาได้หันพระสงฆ์องค์เจ้าเดินธุดงค์มาใกล้ชิด ละอ่อนเจ็ดคนเป็นกัลยาณมิตร ก็คิดอยากใค่ทำบุญ จึง โจร คันว่าเฮาทำกุศล เอาข้าวทำบุญสงฆ์องค์เจ้า แต่ว่ามีสงฆ์องค์นึ่งนั้นเล่า เป๋นสงฆ์องค์เฒ่าต๋น เด็กน้อยตังหลายก็ได้นิมนต์สงฆ์ตึงมวลมาใก้ แล้วก็นั่งลงมาสากราบไหว้ ต่างคนจักได้ทำบุญ แล้วก็มากึ๊ดจักได้กุศล เฮาต้องทำบุญต๋นตี้เฒ่า แล้วมาลู่กั๋นจักตานห่อข้าวต๋นตี้เฒ่าเหลือเกิน ตกลงบ่ได้ กับใจ๋เหลือเกิน กึ๊ดใจ๋อยู่เมิน ตกลงกั๋นได้ ละอ่อนเจ็ดคนไปเอากาบไม้ เขียนจื้อโตใส่ลงไป ถ้าตัดจื้อใผหื้อได้ถวาย ถ้าตัดได้ถวายลูกนั้น เลยเป๋นต๋ำนานตานสลากกั๋นตั้งแต่ก่อนอั้น เด้อเจ้านายเอ๋ย เจ้า สาธุ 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 เจริญพร อนุโมทนาบุญกับแม่น้อยกาดนัดนะ ตี้เอาค่าวฮ่ำกำเครือ เรื่องสลากกับพัดนะ มาเล่าหื้อหมู่เฮาต้านได้ติดต๋ามฮับฟัง เรียนเชิญเจริญพรเนาะปี้น้องเนาะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 ปอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า อ๋อ สาธุ แม่คำนวณ แจ้ซ้อน เมืองปาน ลำปางเนาะแม่เนาะ เจ้า สัญญาณเป๋นใดพ่องแม่วันนี้ตี้เมืองปาน ชัดเจนดีเจ้า ชัดเจน ฟ้าฝนดูเป๋นใดพ่องแม่ มีนักพ่องก่อ เออ ยังได้สองสาม มันถ้าจะหมดหน้ามันละกะหา เจ้า ปี๋นี้ เจ้า ปี๋นี้มันจะแล้ง เปิ้นฮ้อง เปิ้นบอกว่าเป๋นภาวะเอลนีโญ ลานีญาเนาะแม่เนาะ เออ เจ้า ได้ฟังนาถกัณฑธรรม ธรรมอันเป็นที่พึ่ง 10 ประการแล้วเป๋นอย่างไรพ่องแม่ ประทับใจ๋ตี้อันอาจ๋ารย์ว่า ตี้ว่าอัน เปิ้นไปวัดไปวา ฝนตก อ้างว่าฝนตก เดือดก็อ้างว่าฮ้อน เออ ก็ตึงมีแล้ว แต่บางคนแล้ว ไปวัด ไปแข่งที่ขาไปนั่ง บ่แม่น บ่แม่นได้เขาว่านะ เออ แต่เวลาอัน ออกมา ออกไปคนละประกันคนละ อยู่ป๋ายดอยปู้นเนาะ เออ เจ้า เออ หมู่เนี่ยมันมีข้ออ้างนักในก๋านทำความดีเนาะแม่เนาะ เจ้า แม่นละ เออ อย่างเฮานี่บ่สนใจ๋อะ ฝนจะตก ฟ้าจะฮ้อง อย่างใดก็ไปเนาะ เป๋นก๋านทำบุญเนาะแม่เนาะ เจ้า โอ้ เดี๋ยวจะมาก็ได้ เจ้า 70 ป๋ายแล้ว แม่นแล้ว แม่นแล้ว โอ้ ถ้าบ่เยียะวันนี้ก็บ่มีโอกาสได้เยียะแล้วเนาะแม่เนาะ เจ้า มีโอกาสเท่านั้นอาจจะไปได้กับหมู่ แม่นละ แม่นละ บ่อันไปวัดยามเดินไปได้เนี่ย อย่าไปยามตี้อันเปิ้นน่ะลากเข้าไปนะเนาะ เออ แม่นละ อนุโมทนาบุญกับแม่เนาะ เจ้า วัดไปสาระ นาหลวงนะเจ้า สาธุแม่เจริญพร เจ้า เจ้า ไหว้สาเจ้า สาธุแม่คำนวณ แจ้ซ้อน เมืองปาน ลำปางนะ โทรเข้ามาหื้อกำลังใจ๋กั๋นนะฮะ เปิ้นบอกว่าชอบใจ๋เหมือนตี้อาตมาภาพบอกว่า อันเวลาฝนตกสุยๆ จะไปวัดก็ขี้คร้าน แต่บ่กองอันอย่างอื่นเนี่ย ไปเซาะกบเซาะเขียดเซาะเข้านะ ฝนตกฟ้าฮ้องอย่างใดก็ไปอีกอะ บางคนก็บอกว่าไปวัดเจ็บแข้งเจ็บขา แต่บ่กองอันหน่อออกเห็ดออกปู๊นอยู่ป๋ายดอยเอี้ย มันก็เป๋นเรื่องแต๊นะเนาะ ท่านผู้ฟังเนาะ พอดีมีสายเข้ามาสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร นมัสการครับ ผมแฟนพันธุ์แท้ครับ สาธุ มาแล้ว คุณโยมจากอำเภอแม่ริม จังหวัดเจียงใหม่ สัญญาณเป๋นใดพ่อง โอ้ สัญญาณชัดแจ๋วชัดใสเลยครับวันเนี้ยครับ อากาศก็อันเป่งนึงครับเนาะ บ่มีฝนแล้วครับ บ่มีเครื่องจักรแล้วครับเนาะ อ๋อ เย็นกำนี้สบายแล้วเนาะ บ่ต้องกังวลเรื่องฟ้าเรื่องฝน สบายครับ เออ มีหลายปี๋ตี้อำเภอแม่ริมนัก น้ำท่วมกั๋นนักเนาะ ปี๋นี้บ่มีนะโยมเนาะ โอ้ มีครับ เจียงใหม่นี่บ่มีครับ เออ ยังแควนหน่อย ยังแควนหน่อยนะ อนุโมทนาบุญกับคุณโยมตี้ติดต๋ามฮับฟังเนาะ ฟังก็ โอ้ เรื่องครับ นี่โอ้ ม่วนครับ อ้อ ครับ มีคติมากเลยครับ อ้อ โอ้ สาธุ อนุโมทนาบุญตี้ติดต๋ามฮับฟัง บ่ละบ่ลืมกั๋นเนาะ โอ้ บ่ละบ่ลืมครับ อ้อ ครับ อ้อ สาธุ คุณโยมอนุโมทนาบุญ ส่วนไฟเป๋นไงบ้างครับ ใหญ่ขึ้นเรื่อยๆ ใหญ่ขึ้นเรื่อยๆ นะ เดี๋ยวสักกำก็จะได้ตัดหญ้ามาแล้วเด้อ แถมสัก 2-3 ปี๋นี่ 2-3 ปี๋นี่ได้ใจ๊แน่นอนเนาะ นะ โอ้ สาธุ อนุโมทนาบุญเน่อ ครับ ผมมาช่วยใจ๋ครับ ได้ก๋ำลังใจ๋จัดนัก เจริญพร สาธุ นะ คุณโยมจากอำเภอแม่ริม จังหวัดเจียงใหม่ มีญาติโยมตี้ฟังตางเฟซบุ๊กมาเพิ่ม เฟซบุ๊กมาเพิ่ม มีคุณโยมสมควร ใจ๋น้อย แม่นุชนาถ อุปนันท์ ต้องอนุโมทนาบุญตวยเน่อ เรียนเชิญเจริญพรเน่อปี้น้องเน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร เอา สาธุ แม่เพ็ญต้าจ๊าง วันนี้สัญญาณเป๋นใดพ่อง โอ้ ชัดเจนดีเนาะแม่เนาะ สาธุแม่ อนุโมทนาบุญโยมแม่ตี้บ่ละบ่ลืมกั๋นเน่อ สาธุแม่ อนุโมทนา สาธุนะ แม่เพ็ญต้าจ๊าง ละปูน โยมแม่เปิ้นเป๋นสะพานบุญนะ เวลาประชาสัมพันธ์เรื่องข่าวบุญข่าวกุศลหยัง เปิ้นก็ไปรวบรวมเรียบเรียงมา เอามาส่ง เอามาหื้อนะ ต้องอนุโมทนาบุญกับคุณแม่เพ็ญนะ คนสู้ชีวิต ปอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า ท่านพระบาทอาจ๋ารย์เจ้า สาธุ โยมแม่แนะนำตั๋วน้อย แม่ม่อมลาวป่าก๋อยเจ้า สาธุ แม่ม่อม สัญญาณเป๋นใดพ่องลาวป่าก๋อย สัญญาณดีเจ้าวันเนี้ย ชัดเจนแจ่มแจ้งเนาะแม่เนาะ โอ้ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังและโทรเข้ามา บ่ละบ่ลืมกั๋นเน่อ เจ้า บ่ละบ่ลืมเจ้า ตลอดเจ้า จื้นใจ๋แม่ จื้นใจ๋ อนุโมทนาบุญ เจ้า ไหว้สาเจ้า สาธุนะ แม่ม่อมบ้านลาวป่าก๋อย แฟนประจ๋ำ ฟังตึงวันตึงวัน โทรเข้ามาหื้อก๋ำลังใจ๋กั๋น ปี้น้อง เวลาเหลือประมาณ 17 นาที กด เอ้า ได้หลายสายเน่อ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่องนะฮะ เจริญพร มาแล้วแม่มาลัย เวียงป่าเป้า เจียงฮายเนาะแม่เนาะ อ๋อ อำเภอห้างฉัตร ป่าไคร้ใต้ห้างฉัตรเนาะ โอ้ สัญญาณเป๋นใดพ่องแม่วันนี้ โอ้ สาธุ ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนาบุญ จะไปละไปลืมกั๋นเน่อ สาธุแม่ จะอยู่ตวยกั๋นไปเมินๆ เนาะแม่เนาะ สาธุ เจริญพร แม่มาลัยป่าไคร้ใต้ โทรเข้ามาหื้อก๋ำลังใจ๋นะ ขอหื้อตุ๊เจ้าพระสงฆ์สุขภาพแข็งแรง อยู่ตวยกั๋นไปเมินๆ ญาติโยมก็เหมือนกั๋นเน่อ อย่าไปว่าขอบ่ดายนะ ต้องออกก๋ำลังก๋ายตวยนะ ต้องฮักษาสุขภาพ กิ๋นอาหารตี้มันเป๋นประโยชน์นะ เถิงจะมีอายุยืนได้นะฮะ ท่านผู้ฟัง เวลาเหลือแหมประมาณ 16 นาทีเน่อ ได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร สาธุโยมแม่ เจริญพร สัญญาณเป๋นใดพ่อง เวียงหนองล่อง ละปูนเนาะแม่เนาะ แม่น้อม เวียงหนองล่องเนาะ ต้าจ๊างเนาะ แม่น้อมต้าจ๊าง เวียงหนองล่อง ละปูน สัญญาณชัดเจนดี โยมแม่ดูแลสุขภาพเน่อ บ่เป๋นหยัง เอาใจ๋ไป เอาใจ๋ส่งกั๋น หื้อก๋ำลังใจ๋กั๋น และหื้อก๋ำลังใจ๋โยมแม่เน่อ บ่เป๋นหยังแม่ ส่งใจ๋มา แล้วพระอาจ๋ารย์ก็จะส่งก๋ำลังใจ๋ไปเน่อ สาธุแม่ เจริญพร สาธุนะ อนุโมทนาบุญกับโยมแม่เน่อ นะ ตี้ติดต๋ามฮับฟังประจ๋ำประจ๋ำ และโทรเข้ามาหื้อก๋ำลังใจ๋ มีสายตี้บ่ได้ฮับสายอยู่ประมาณ 24 สาย ต้านผู้ฟังตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้ฮับสาย เรียนเชิญเจริญพร โทรเข้ามาใหม่เน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร กราบไหว้สาเจ้าพระอาจารย์ สาธุ แม่เทียนแก้วหนองยางเนาะ เจ้า พี่โยมเจ้า ฟังอยู่แล้วเจ้า สาธุ ชัดเจนดีนะเจ้า สัญญาณเป๋นใดพ่องแม่วันนี้ ชัดเจนดีเจ้าพระอาจารย์ ฝนถ้าจะหมดแล้วเนาะแถวนั้นเนาะ เจ้า นี่ก็มีฝนแล้วเจ้า โอ้ สาธุ อย่างใดก็ฮักษาสุขภาพเน่อแม่เน่อ เจ้า เดี๋ยวแม่รีบไปพบแพทย์พระอาจารย์เนาะ เดี๋ยวแม่ก็ร่วมโมทนาบุญมหาสมชาติไปแล้วเจ้า ตี้อันเจ็บหน้านะเจ้าพระอาจารย์ โอ้ สาธุ เดี๋ยววันตี้ 5 นี่จะไปตวยกั๋นเนาะ นะ เจ้า ก็ไปวันนี้อะเนาะ พระมหาสมชาติอะเนาะ ใจ้ แม่ อนุโมทนาบุญเน่อแม่เน่อ เจ้า อีดูแต่น้ำท่วมไปเนาะพระอาจารย์เนาะ ต้องไปเยียวยา ไปหื้อก๋ำลังใจ๋เปิ้นเนาะแม่เนาะ นะ เจ้า ได้พบกั๋นนะเจ้า แม่โมทนาสาธุตวยเน่อเจ้า แม่ออกไปแล้วเน่อเจ้า สาธุแม่ เจริญพร สาธุ สาธุเจ้า สาธุ สาธุ แม่เทียนแก้วหนองยาง อนุโมทนาบุญตวย เรียนเชิญเจริญพรเน่อปี้น้องเน่อ เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 มีโยมตี้ฟังตางเฟซบุ๊กเพิ่มเข้ามานะ มีแม่ศรีวรรณ มณีวงศ์ มีคุณโยมสาวรักษ์ อภิวงศ์นะฮะ แม่ศรีวรรณ มณีวงศ์ วันนี้มาจ้วยกั๋นเน่อแม่เน่อ เพราะว่าวันพรุ่งนี้ปี้น้องตำบลมะเขือแจ้ จังหวัดละปูนเปิ้นจะมาดูงาน วันนี้เตรียมมาเผี้ยวมาพัด ก๋างต้มก๋างเต็นท์ เตรียมต้อนฮับคณะตี้มาดูงานวันพรุ่งนี้นะฮะ พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร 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 สาธุโยมแม่ เจริญพร แนะนำตั๋วหน้อย อ๋อ สาธุ แม่ฮ้องไคเนาะ ลูกศิษย์อาจ๋ารย์พระครู เอา สาธุ จื้นใจ๋แต๊ๆ ปอได้ม่วนได้งันอยู่เนาะแม่เนาะ โอ้ สาธุ อนุโมทนาบุญกับโยมแม่ตี้ติดต๋ามฮับฟังแล้วก็โทร โอ้ สาธุแม่ อนุโมทนาบุญเน่อ สาธุนะ เจริญพรโยมแม่ บ้านห้วย แม่ฮ้องไค ลูกศิษย์ต้านอาจ๋ารย์พระครูชลธารพิทักษ์ คุณโยมเวลาโทรเข้ามาหื้อโยมหรี่วิทยุเน่อ ฟังตางโทรศัพท์ อยู่ห่างๆ วิทยุหน้อยนึ่ง แล้วฟังตางโทรศัพท์เอา สัญญาณมันถึงจะชัดเจน แต่ถ้าโยมฟังวิทยุแล้วก็บ่หรี่นี่นะ สัญญาณมันจะเข้ามาแล้วก็มันจะทำหื้อ เปิ้นฮ้องว่ามันสัญญาณซ้อนนะฮะ เสียงมันจะอึงๆ อังๆ พอดีมีสายเข้ามาแถมสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร สาธุ มาแล้วแม่น้อย ต้าโทกเนาะแม่เนาะ โอ้ เสียงชัดเจนเนาะแม่เนาะ ชัดแจ๋วชัดเจนอะ โอ้ สาธุแม่ จื้นอกจื้นใจ๋แต๊ๆ นะ อนุโมทนาบุญกับแม่เน่อ ตี้ติดต๋ามฮับฟัง บ่ละบ่ลืมกั๋นเน่อ สาธุแม่ เจริญพร ได้ก๋ำลังใจ๋จัดนักโยมแม่ อนุโมทนาบุญ สาธุ เจริญพร แม่น้อยบ้านต้าโทก ตุ้งฝายนะ โอ้ โยมแม่ฟังตลอด เป๋น FC เนาะ แฟนรายก๋านฟังประจ๋ำประจ๋ำ มีคุณโยมตี้เข้ามาฟังตางเฟซบุ๊กนะ มีคุณโยมนพพร ชัยยา นพพล ชัยยา อนุโมทนาบุญตวยเนาะ พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร สาธุ มาแล้วแม่สุแก้ว คำอ้วน สารภี เจียงใหม่ โยมแม่สัญญาณเป๋นใดพ่อง สาธุแม่ อนุโมทนาบุญเน่อแม่เน่อ สาธุ เพาะไว้หั้นก่อนเน่อ เดี๋ยวถ้ามีเวลาจะไปเอา เจ้า สาธุแม่ เจริญพร นะ เจ้า สาธุแม่สุแก้ว คำอ้วน อยู่อันเก๊ายางสารภีเจียงใหม่ เวลาเหลือแหมประมาณ 10 นาทีนะฮะ 8 นาทีก็บ่เถิง 10 เนาะ นะฮะ ก่อนตี้จะหมดเวลาไป ท่านผู้ฟังมีเวลาเหลือนักอยู่เน่อ ประมาณ 10 นาทีนี้ได้หลายสาย หรือว่า 6-7 นาทีนี้ได้หลายสาย พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า สาธุ โยมแม่แนะนำตั๋วหน้อย เจ้า หนองผ้าขาวเจ้า เจ้า สาธุ สัญญาณเป๋นใดพ่องตี้หนองผ้าขาวโยมแม่ สัญญาณชัดเจนเจ้า โอ้ อนุโมทนาบุญกับ เจ้า เออ เออ เจ้า อนุ ฟังประจ๋ำนะเจ้า โอ้ ยินดีแต๊ๆ โยมแม่เป๋น FC เจ้า แฟนพันธุ์แท้เนาะแม่เนาะ เจ้า ตี้เป็นละลอก โอ้ จื้นใจ๋ เจ้า จื้นใจ๋แม่ จื้นใจ๋ อนุโมทนาบุญเน่อ เจ้า สาธุ เจ้า เจริญพรนะ โยมแม่นะ โทรมาจากหนองผ้าขาว สัญญาณชัดเจนดี อนุโมทนาบุญตวย เรียนเชิญเจริญพรเน่อ เวลาเหลือ 8 นาที ได้ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 วันนี้อู้เถิงเรื่องนาถกัลยาณธรรม ธรรมอันเป๋นตี้พึ่ง 10 ประก๋าน เพราะฉะนั้นเฮาจะต้องทำตั๋วเองหื้อเป๋นตี้เปิ้ง เปิ้งตนเองและเป๋นตี้เปิ้งของคนอื่นนะ อันนี้คือหลักก๋านของชาวพุทธโดยแท้นะฮะ ทำตนเองให้เป๋นตี้พึ่ง พึ่งตนเองและเป๋นตี้พึ่งของคนอื่น ก๋านจะทำตั๋วเองหื้อเป๋นตี้เปิ้งได้ก็ต้องเอาธรรมะมาปฏิบัติ พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้าท่าน มาแล้วแม่จันเรือนใส เวียงต้าก๋าน สันป่าตอง เจียงใหม่ สัญญาณเป๋นใดพ่องแม่วันนี้ ใสแจ๋วเลยวันนี้นะ ชัดแจ๋วเหมาะเลย ฟังปอม่วนเนาะแม่เนาะ เจ้า ฝนก็บ่ตกเนาะ เริ่มลา เริ่มล้างแล้ว ปี๋นี้มันจะแล้งนะโยมแม่ ปี๋นี้นะ มันแน่นอน ถ้าพอแล้ว เออ เกิดปรากฏการณ์เอลนีโญ ลานีญานี่มันจะแล้ง เอ็นดูคนเยียะเข้านะกะเนาะ เออ บ้านนั้นต่างประเทศปุ้นเขาบ่ฮ้อนกั๋นแล้วเนาะ แม่นละ น้ำแล้ง น้ำแห้งกั๋นหมด แต่บ้านเฮาก็ยังดี น้ำก็จะปอมีเนาะแม่เนาะ บ้านเฮาก็ยังจุ่มเย็นอยู่ อยู่กั๋นสุขสบาย แต่ต้องผ่อกอยปลูกกอไม้นักๆ มันถึงจะเป๋นประโยชน์เนาะแม่เนาะ นะ อินดูเมืองน่านนำละ เออ นั่นนะ นั่นนะ เดี๋ยววันตี้ 5 นี่จะไปเยียวยาฟื้นฟูละ เออ ก็แต่ว่าแม่ก็เอาหมายเลขของท่านนั้นมหาลงก็ได้ 2,000 ผายแล้วเนาะ โอ้ ดีแม่ จื้นใจ๋ จ้วยกั๋นคนละไม้ละมือ คนละเล็กละน้อย ไปฟื้นฟูเยียวยาเปิ้น เปิ้นตุ๊กข์เปิ้นยาก เฮาก็ปอมีปอแบ่งปันกั๋นเนาะแม่เนาะ นะ นั่น น่ะ คนละน้อยละน้อยเป๋นน้ำใจ๋นะ แม่นละ แม่นละ เกื้อกูลกั๋น อันหื้อกั๋น โดยเฉพาะปี้น้องชาวพุทธหมู่เฮาเนาะ นะ เจ้า โอ้ อนุโมทนาบุญกับแม่เน่อ เจ้า เจ้า ยินดีเจ้า ไหว้สาเจ้า สาธุ เจริญพรนะ แม่จันเรือนใส เวียงต้าก๋าน สันป่าตอง เจียงใหม่ แม่จิรพันธ์ โม่ป้อนะ โม่ป้อนะฮะ เวียงป่าเป้า เจียงฮาย เข้ามาตั๊กทายในเฟซบุ๊กนะ บอกว่ากราบไหว้สาเจ้า สาธุ สาธุเจ้า อนุโมทนาบุญตวยเนาะนะ ท่านผู้ฟัง เวลาปอตี้จะเหลืออยู่ประมาณ 6-7 นาทีเนาะ ได้หลายสายอยู่ เรียนเชิญเจริญพรตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง ฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาเจ้า พระอาจารย์เจ้า นี่แม่นิตยาในเมืองลำปางนะเจ้า สาธุ แม่นิตยา สัญญาณเป๋นใดพ่องวันนี้ นั่นดีมากเลยเจ้า ครับ แม่ติดตามท่านตลอดเลยนะ เอา สาธุ ที่แม่จะร่วมบุญไปตี้น่านอยู่ ได้แม่ ได้ ไปหาหมอก่อนวันเนี้ย โอ้ สาธุ ดูแลสุขภาพเนาะแม่เนาะ เจ้า หมอนัดเจ้า วันนี้นะ โอ้ สาธุ อนุโมทนาบุญกับแม่นิตยา ได้ก๋ำลังใจ๋จัดนัก เจริญพร สาธุ แม่นิตยา แจ่งหัวรินนะ อยู่ในเวียงลำปาง โทรเข้ามานะ บอกว่าเดี๋ยวจะได้ฮ่วมบุญไปเมืองน่าน แล้วก็ต๋อนนี้ไปหาหมอฮักษาสุขภาพกั๋นเนาะปี้น้องเนาะนะฮะ ท่านใดตี้อยากจะร่วมทำบุญเนาะ เอาไปฟื้นฟูเยียวยานะ ปี้น้องอำเภอสันติสุข จังหวัดน่าน ก็สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชีมูลนิธิธีระปัญโญ หมายเลขบัญชี 5000590 392 หมายเลขบัญชี 5000590 392 เป๋นธนาคารกรุงไทย จื้อบัญชีมูลนิธิธีรปัญโญ ท่านใดตี้อยากใค่ได้ใบ เอาไปอนุโมทนาบัตร ใบอนุโมทนาบัตรเอาไปลดหย่อนภาษี ต้องขออภัยเนาะ เพราะว่ามูลนิธิเพิ่งตั้งได้ 2 ปี๋ ปุณะ พฤศจิกายน 2570 หลังจากพฤศจิกายน 2570 ไปแล้ว ก็สามารถตี้จะออกใบอนุโมทนาบัตรหื้อญาติโยมไปลดหย่อนภาษีได้ อดเอาแหมสักปี๋นึ่งท่านผู้ฟังนะฮะ คือมูลนิธิเพิ่งตั้งเนาะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ สาธุโยมแม่ ไปร่วมบุญไปน่าน 500 เจ้า โอ้ สาธุ อนุโมทนา โอนมาตี้มูลนิธิเนาะแม่เนาะ แม่จะโอน เจ้า ของแม่ แม่จะโอนพระอาจ๋ารย์เจ้า ได้แม่ ได้ อนุโมทนาบุญกับแม่ ถ้าโอนมาแล้วโทรมาแจ้งกำเน้อ นะ เจ้า สาธุแม่ เจริญพร อนุโมทนาบุญเนี่ย น้ำใจ๋ชาวพุทธเฮาเนาะ จ้วยเหลือเกื้อกูลกั๋นนะฮะ ปี้น้องเนาะ วันตี้ 5 กันยายน 2569 ตี้จะเถิงนี้ อาตมาภาพพร้อมกับทีมมูลนิธิธีรปัญโญ แล้วก็ทางสถานีวิทยุเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาวัดบรรพตสถิต จะเอาสิ่งของแล้วก็ปัจจัยไปมอบหื้อกับปี้น้องอำเภอสันติสุขจังหวัดน่าน ณ วัดโป่งคำ ตำบลดู่พง อำเภอสันติสุขจังหวัดน่าน ท่านใดตี้อยากจะร่วมทำบุญ บ่ว่าจะเป๋นข้าวของและปัจจัย ก็สามารถร่วมทำบุญได้ ส่วนข้าวของเนี่ย สามารถติดต่อประสานงานได้ตี้เบอร์ 065 616 5359 เบอร์ 065 616 5359 หรือเบอร์ 062 428 7567 เบอร์ 062 428 7567 นะฮะ อันนี้เป๋นอันเบอร์โทรศัพท์ตี้ติดต่อสอบถามรายละเอียดเพิ่มเติม แล้วก็นัดหมายเอาข้าวของไปหื้อกรรมการมูลนิธิ แล้วก็ท่านใดตี้อยากจะร่วมทำบุญเป๋นปัจจัย ก็สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชีมูลนิธิธีรปัญโญ หมายเลขบัญชี 5000590 392 5000590 392 ต๋อนนี้เลขามูลนิธินะ คุณโยมวิมล ตุ้ยแก้ว เข้ามารับฟังรับชมทางเฟซบุ๊กของอาตมาภาพ โดยอนุโมทนาบุญกับคุณโยมวิมล ตุ้ยแก้ว มีคุณโยมสมเกียรติ สอนงามนะ คุณโยมสมเกียรติ สอนงาม หลายวันก่อนเพิ่งไปสุรินทร์ บุรีรัมย์ ศรีสะเกษนะฮะ เอาสิ่งของเครื่องใจ๊ไปมอบหื้อกับฐานทหารต่างๆ นะ เล่าบรรยากาศหื้อโยมสมเกียรติ สอนงามฟัง เพราะว่าแกเป๋นคนตังปุ้นนะฮะ เอาละท่านผู้ฟัง เหลือบแลดูเวลาก็หมดลงแล้วเนาะ รายการธรรมาภิวัตน์ในวันนี้ เฮาจะปะกั๋นแหมใหม่เนาะท่านผู้ฟังในวันพรุ่งนี้ เวลาเดิม ตี บ่ใจ้เวลาเดิม เวลาใหม่ วันพรุ่งนี้นะ ตี 3 เถิงตี 5 วันนี้วันอังคารเนี่ย ตี 5 เถิง 7 โมง วันพุธ ตี 3 เถิงตี 5 เฮาปะกั๋นแหมกำนึ่ง ท่านตี้อยากจะโทรเข้ามาต้องขอสุมาอภัย งดรับสายไว้แต่เพียงเท่านี้นะฮะ ก็วันนี้ต้องกราบขอบพระคุณครูบาอาจ๋ารย์ พระเถรานุเถระ ครูบาสังฆะตี้เคารพอย่างสูงทุกรูป อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานี และเจ้าหน้าที่สถานีตี้ดูแลก๋านออกอากาศ ก๋านส่งกระจายเสียง เอาธรรมะสาระดีๆ แบบนี้ไปหื้อท่านผู้ฟังทั้งหลายได้ติดต๋ามรับฟัง อนุโมทนาบุญกับทุกคนทุกท่านตี้โทรเข้ามา ทุกคนทุกท่านตี้ติดต๋ามรับฟัง แล้วก็ขอสุมาอภัยกับญาติโยมตี้โทรเข้ามาแล้วบ่ติด โทรเข้ามาแล้วบ่ได้รับสายนะ เดี๋ยววันพรุ่งนี้ ตี 3 เถิงตี 5 กั๋นเข้ามาใหม่ วันนี้ สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาโสตถีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร